40 shlokas. Okay, very good. Hare Krishna. Hare Krishna. So, first ఇందులో సరే సెకండ్ చాప్టర్ చూద్దాము. ముందు ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామీతి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ భక్తులందరికీ ఈరోజు సెకండ్ లెవెల్ కంప్లీట్ చేసిన వాళ్ళు ఎంతమందో ఒకసారి హ్యాండ్ రేస్ చేయండి. కొంతమంది అంటే మీరు అన్ని 18 క్విజెస్ కంప్లీట్ చేసి ఎవరైతే సర్టిఫికెట్ వచ్చిన వాళ్ళు ఎవరైనా ఉన్నారా? సర్టిఫికెట్ కూడా వచ్చిన వాళ్ళు అంటే దోస్ హూ ఆర్ రెడీ టు గో టు లెవెల్ 3కి వెళ్ళడానికి రెడీగా ఉన్న వాళ్ళు ఎంతమంది ఉన్నారు? లెవెల్ 3కి వెళ్ళడానికి ఎవరు రెడీగా ఉంటారు అంటే ఎవరైతే 18 క్విజెస్ కంప్లీట్ చేస్తారో ఈ లెవెల్ 2 క్విజెస్ అన్ని క్లాసులు విని ఆ తర్వాత సర్టిఫికెట్ కూడా ఎవరికైతే వచ్చిందో వీరు అందరూ రెడీ అని అర్థం. సో హరే కృష్ణ. సుశీల మాతాజీ మీరు సర్టిఫికెట్ వచ్చిందా మీకు? వచ్చింది మాతాజీ. సెకండ్ లెవెల్ సర్టిఫికెట్ వచ్చిందా? ఓకే. లక్ష్మీ గౌరీశ్వరి మాతాజీ మీకు కూడా వచ్చిందా సెకండ్ లెవెల్ సర్టిఫికెట్? వెరీ గుడ్. తర్వాత మరి వైఎస్ లక్ష్మి మాతాజీ మీకు వచ్చినట్లేనా? హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. వచ్చింది మాతాజీ, సర్టిఫికెట్ తీసుకున్నాను మాతాజీ. వెరీ గుడ్. ఓకే. జయలక్ష్మి మాతాజీ మీకు వచ్చిందా మాతాజీ సర్టిఫికెట్? ఫస్ట్ లెవెల్ వచ్చింది మాతాజీ. సెకండ్ లెవెల్ సర్టిఫికెట్ వచ్చిందా మాతాజీ? లేదు మాతాజీ, నేను ఇంతవరకు ఇంకా జాయిన్ కాలేదు, ఫస్ట్ టైం. ఓకే, అయితే మీరు ఓకే. సో ముగ్గురు ఉన్నారనమాట సెకండ్ లెవెల్ సర్టిఫికెట్ వచ్చిన వాళ్ళు. ఓకే, సో మీ ముగ్గురు మాతాజీ మీరు రెడీయా? లెవెల్ 3లో ఆల్రెడీ జాయిన్ అయ్యారా? జాయిన్ అవ్వాలా మీరు? సుశీల మాతాజీ అండ్ లక్ష్మీ గౌరీ మాతాజీ అండ్ వైఎస్ లక్ష్మి మాతాజీ మీ ముగ్గురికి సెకండ్ లెవెల్ సర్టిఫికెట్ వచ్చేసింది కదా, మీరు థర్డ్ లెవెల్ లో జాయిన్ అయ్యారా మాతాజీ? లేదు మాతాజీ. ఎందుకని మాతాజీ మరి జాయిన్ అవుతారా? అంటే మాతాజీ కొన్ని రూల్స్ ఉన్నాయి కదా. ఏవి అంటే ఏ రూల్స్ గురించి మీరు డౌట్ చేస్తున్నారు? 16 మాలాస్ చెయ్యాలి, ఉల్లి తినకూడదు, ఇవన్నీ కొంచెం ఇంట్లో ఇబ్బందిగా ఉంది మాతాజీ, అందుకు కొంచెం కొన్ని రోజులు పడుతుందని మేము అది కొంచెం అయ్యి మేము అలవాటు చేసుకోవాలి కదా మాతాజీ. ఓకే, నేను అది కనుక్కుని మీకు చెప్తాను. ఓకే మాతాజీ. సుశీల మాతాజీ మీరు కూడా అందుకే వెయిట్ చేస్తున్నారా? హరే కృష్ణ. సుశీల మాతాజీ
మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. మీరు కూడా అందుకే వెయిట్ చేస్తున్నారా మాతాజీ? అదర్ కండిషన్స్ ఏవో ఉన్నాయి అనుకుని. కండిషన్స్ అంటే ఇప్పుడు ఇంట్లో వాళ్ళందరూ ఎన్వి తింటారు మాతాజీ, నేను మానేశాను. అదే మానేశాను. ఉల్లి వెల్లుల్లి మరి తప్పట్లేదు, అందరితో పాటు తప్పదు. అదే ఓకే సరే మాతాజీ. అది నేను మీకు ఏ విషయం కనుక్కుని నెక్స్ట్ క్లాస్ లో చెప్తాము, నేను గాని మోహన్ రావు ప్రభుజీ గాని. ఓకే, అది ఐ థింక్ ఉల్లి వెల్లుల్లి వరకు ఓకే అని అన్నారని అనుకుంటున్నాను, బట్ నేను డబుల్ చెక్ చేసి మీకు చెప్తాను ఆ విషయం. 16 మాలాస్ చేయాలంటే కొంచెం టైం పడుతుంది మాతాజీ. కొంచెం బాధ్యతలు 2 hours 15 minutes అలా పడుతుంది మాతాజీ. అలవాటు అయిన తర్వాత ఇక అది మనం ఎర్లీ మార్నింగ్ చేసుకుంటే ఈజీ, కనీసం హాఫ్ మార్నింగ్ హాఫ్ ఈవినింగ్ అది ఓకే. అది కనుక్కుని మీకు ఏ విషయం చెప్తానులే మాతాజీ. అంటే ఇప్పుడు వెంటనే కాకపోయినా ఫ్యూచర్ లో కంటిన్యూ అవడానికి రెడీగానే ఉన్నాము. కొద్దిగా ఈ బాధ్యతలో టైం అంత ఎక్కువ కేటాయించలేకపోతున్నాము. ఓకే మాతాజీ. హరే కృష్ణ. భగవంతుడి అనుగ్రహంతో ముందుకు వెళ్ళాలనే కోరిక ఉంది. ఓకే మాతాజీ. హరే కృష్ణ. సరే, ఇంకా వేరే క్వశ్చన్స్ ఉంటే ఎండ్ లో ఆన్సర్ చేద్దాము. అది ఎంతమంది ఫినిష్ చేసి సర్టిఫికెట్ తెచ్చుకున్న వాళ్ళు ఉన్నారా, లెవెల్ 2 సర్టిఫికెట్ కనుక్కుందామని అడిగాను. సాయిశ్రీ మాతాజీ చెప్పండి. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ఒక చిన్న డౌట్. ఇప్పుడు నార్మల్ గా అందరం లెవెల్ 1 లెవెల్ 2 సర్టిఫికెట్ తీసుకొని లెవెల్ 2 కూడా వింటున్నాము. బట్ మాకు లైక్ ISKCON లో లైక్ 10 ఆఫెన్సెస్ ఏంటి, అవన్నీ ఎలా తెలుసుకోవాలి ఏంటి అని చెప్తారా? మాతాజీ మీరు క్లియర్ గా లేరు, ఇంకొకసారి చెప్పండి. మీ క్వశ్చన్ ఏంటో నాకు సరిగ్గా క్లారిటీ తెలియలేదు. లెవెల్ 1 క్లాసెస్ ఉంది, తర్వాత లెవెల్ 2 వచ్చి క్లాసెస్ వింటున్నాం కదా మాతాజీ. సో మాకు ISKCON తెలియాలి, ఇప్పుడు కంటిన్యూ అవ్వాలి అంటే ఇప్పుడు ISKCON చూసుకొని ఉన్నాం కదా. మీ కనెక్షన్ మాతాజీ ఏదో క్లియర్ గా లేదు, బ్రేక్ అవుతుంది, అందుకని నాకు అర్థం కావడం లేదు, క్లారిటీగా లేదు. మాతాజీ అంతవరకు తెలుస్తోంది. ఐ నో యూ ఫినిష్ లెవెల్ 1, యూఆర్ లిసనింగ్ టు లెవెల్ 2. ఆఫ్టర్ దట్ యూఆర్ సేయింగ్ సంథింగ్, అది తెలియడం లేదు, బ్రేక్ అవుతా ఉంది. ఇప్పుడు కనిపిస్తుందా మాతాజీ? ఇప్పుడు బెటర్ మాతాజీ, చెప్పండి. తర్వాత మాకు ISKCON రూల్స్ ఉన్నాయి కదా, అవి 10 అఫెన్సెస్ ఉన్నాయి కదా, అవన్నిటి గురించి ఇంకా మిగతా రూల్స్ అవన్నీ ఉన్నాయి కదా, అవన్నిటి గురించి తెలవాలి అంటే మాకు డివోటీస్ కి తెలవాలి అంటే ఎలా అని అడుగుతున్నాను మాతాజీ. IDC కోర్స్ ఒకటి అప్పుడప్పుడు పెడుతూ ఉంటాము, మీరు అది తీసుకోవచ్చు. ఆ 10 రూల్స్ మీకు ఆల్రెడీ తెలుసు కాబట్టి అది మీరు ఆ 10 రూల్స్ అంటే అవి జనరల్ రూల్స్, ఏది వైష్ణవుల్ని దూషించకూడదు అలాంటివన్నీ, అవి జనరల్ గా ఫాలో అవ్వాల్సిన రూల్స్, అవి ఫాలో ఎవరైనా అవ్వాలి అనేది. సో మీకు అది డీటెయిల్స్ కావాలి అంటే అది అరేంజ్ చేయొచ్చు, పోస్ట్ చేయొచ్చు, అదేం ప్రాబ్లం లేదు. ఓకేనా. IDC కోర్స్ అని ISKCON డిసిప్లిన్ కోర్స్ అని అప్పుడప్పుడు మొన్నే ఒకటి ఫినిష్ చేసాము, మళ్ళీ కొన్ని రోజులకి మేబీ ఇంకొక క్లాస్ ఉండొచ్చు, సో అప్పుడే తీసుకోవచ్చు. కానీ అది కూడా రీసెంట్ గానే ఇంట్రడ్యూస్ చేసాం. ఇంతకు ముందు ఇది 2 years నుంచి లెవెల్ 2 చేస్తున్నాము, అవేమీ చూడలేదు. కాకపోతే ఏంటంటే లెవెల్ 2 నుంచి లెవెల్ 3కి వెళ్ళడానికి ఆ 16 rounds, మరి అఫ్ కోర్స్ నాన్ వెజ్ తినకపోవటం, ఇలాంటివి మనం ముందే చెప్పటం జరిగింది. సో ఆ విషయం గురించి లెవెల్ 3కి వెళ్ళే వాళ్ళు అడుగుతున్నారు. సో ప్రస్తుతం మీరు ఇంతవరకు ఫాలో అవుతూ ఆ 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ ఎవరైనా ఫాలో అవటానికి ట్రై చేయటానికి చూడాలి. సో వాటిల్లో మీ టీచింగ్ ఒకటి. సో అది ఓకే. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. మాతాజీ ఎప్పుడు IDC కోర్స్ మళ్ళీ? ఇంకా డేట్ ఏమి ఇప్పటి వరకు లేదు ప్రభుజీ, వచ్చిన తర్వాత మీకు చెప్తాం. ఓకేనా. మొన్నే ఒక కోర్స్ ఫినిష్ చేశాం. సో విల్ సి, మళ్ళీ బహుశా ఒక ఫ్యూ వీక్స్ 1 or 2 months అయిన తర్వాత నెక్స్ట్ కోర్స్ ఉండొచ్చు, అప్పుడు మీకు అనౌన్స్ చేస్తాం. ఓకేనా ప్రభుజీ.
ఓకే మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ఈ గ్రూప్ లోనే మెన్షన్ చేస్తారా మాతాజీ? అంతే అనుకుంటున్నాం మాతాజీ. అది మీకు ఓకే. కోర్స్ ఉంటే మీకు తెలుస్తుంది. ఓకేనా? ఇప్పుడు నేను లెవెల్ 2 కొన్ని క్లాసెస్ మిస్ అయ్యాను మాతాజీ. కంటిన్యూ అయి వినండి మాతాజీ. ఇది ఎలాగూ రొటేటింగ్ కోర్స్ కదా, సో ఎట్లాగూ మనం అది మళ్ళీ రిపీట్ అవుతూ ఉంటుంది కాబట్టి మీరు అన్ని ఫినిష్ చేసే వరకు ఉండండి ఈ కోర్సులో. ఓకే మాతాజీ. హరే కృష్ణ. ఆ తర్వాత మీరు ఎప్పుడైతే ఆ క్విజెస్ అన్ని కంప్లీట్ చేస్తారో అప్పుడు 3rd level కి వెళ్ళొచ్చు. ఓకేనా? ఓకే మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ఓకే, సో 40 శ్లోకాస్ కంప్లీట్ చేసాము. సో 41st శ్లోక నుంచి చూద్దాం అయితే ఈరోజు. 2 classes అయ్యాయి కదా, 2nd chapter సో ఫార్. సో విల్ ట్రై టు డూ 41 చూద్దాము ఈరోజు. సో ఇంతవరకు చూశారు. నేహాభిక్రమనాశోస్తి ప్రత్యవాయోన విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. సో ఈ మార్గంలో మీరు ఉన్నందువల్ల నష్టం లేదు. ఏ మార్గంలో ఇక్కడ చెప్తున్నారు 30 ఇంతకు ముందు మీరు చూసారు కర్మయోగంలో. ఈ ఇప్పుడు అంటే ప్రతిఫలాపేక్ష లేకుండా కర్మ చేయటం ఏమిటనేది ఇప్పుడు చెప్పబోతున్నారు. కానీ సుఖ దుఃఖాలు, లాభ నష్టాలు, జయాపజయాలు లెక్క చేయక యుద్ధం కొరకే యుద్ధం చేయము అంటే ఆ విధంగా చేయటం వల్ల, అంటే నువ్వు ఏదో వస్తుంది లాభం అనే ఉద్దేశం కాకుండా నేను చేయవలసిన పని యుద్ధము, ఇది నా డ్యూటీ. ఇప్పుడు ఇక్కడ నేనున్నాను, ఎందుకున్నాను అంటే నేను యుద్ధం చేయటానికి ఉన్నాను. నేను క్షత్రియుణ్ణి, రాజుని, నా రాజ్యం నేను కాపాడుకోవాలి, అందుకని ఉన్నాను. అంతవరకే ఆలోచించు. ఇది జరిగితే నాకు అది వస్తుందా, లాభం వస్తుందా, నష్టం వస్తుందా, జయం వస్తుందా, అపజయం వస్తుందా, వాళ్ళని చంపుతానా, వాళ్ళు నన్ను చంపుతారా, ఇవన్నీ పక్కన పెట్టు. నువ్వు చేయవలసిన పని నువ్వు చేసి అవన్నిటినీ గురించి గనక నువ్వు ఆలోచించకుండా నీ డ్యూటీ నువ్వు చేసినట్లయితే నువ్వెప్పుడు కూడా పాపాన్ని పొందవు అని చెప్పి ఇక్కడ ఈ ఇంతకు ముందు శ్లోకాల్లో చెప్తున్నారనమాట. సో యుద్ధం చేయటానికి కృతనిశ్చయుడవై అట్లా చెయ్యి అని. సో ఇంకా ఇప్పుడు ఏం చెప్తున్నారు అంటే ఇలాంటి ప్రయత్నంలో గనక నువ్వు ఉన్నట్లయితే నష్టం గాని హాని గాని ఏది ఉండదు. ఇలా నువ్వు నడుచుకున్నట్లయితే, ఇలా ఈ రకంగా నువ్వు ఆలోచించి నీ కర్మను నువ్వు ఆచరించినట్లయితే నీకు నష్టం గాని హాని గాని ఉండదు. ఈ మార్గంలో స్వల్ప పురోగతి అయినా సరే, కొంచెం నువ్వు ఈ మార్గంలో ప్రోగ్రెస్ అయినా సరే, స్వల్పమప్యస్య ధర్మస్య, ఈ ధర్మంలో నువ్వు కొంచెం పురోగమనం చెందినా సరే, త్రాయతే మహతో భయాత్, మహాభయాన్ని నుంచి ఇది మనిషిని రక్షిస్తుంది అని చెప్పి చెప్తున్నారు. సో అంటే ఆ భగవంతుడి పట్ల భక్తి అనేది అనే భావంతో మన డ్యూటీని మనం భక్తితో చేసినట్లయితే అది చాలా దివ్య కార్యము. అటువంటి కార్యాన్ని ఆరంభించిన కొంచెం కొద్దిగా స్టార్ట్ చేసినా సరే ఆ మార్గాన్ని ఎటువంటి ఆటంకాలు కలగవు అని చెప్పి చెప్తున్నారనమాట. అలాంటి ప్రయత్నం ఎప్పుడు కూడా వ్యర్థం కాదు, ఎప్పుడో ఒకప్పటికి సంపూర్ణత చెందుతుంది అని చెప్పి ఇలాంటి ప్రయత్నాలు విఫలం కావు. ఆ భక్తి భావంతో చేసే కర్మ కంప్లీట్ కాకపోయినప్పటికీ కూడా దానికి శాశ్వతమైన ప్రభావం ఉంటుంది అని చెప్పి ఇక్కడ చెప్తున్నారు. సో ఇక 41st శ్లోక చూద్దాం. వ్యవసాయాత్మిక బుద్ధిర్ ఏకేహ కురు నందన బహుశాఖా హి అనంతాశ్చ బుద్ధయో వ్యవసాయినాం. సో ఈ మార్గంలో ఉన్నవారు స్థిర ప్రయోజనంతో ఒకే లక్ష్యంతో ఉంటారు. అవునా? అంటే కురునందన మరి బహుశాఖ అనంతాశ్చ అంటే అనేక బ్రాంచెస్ ఉన్నటువంటివి, అసంఖ్యాకమైన బ్రాంచెస్ తో, అంటే ఎన్నో రకరకాలుగా ఉంటుంది ఎవరి బుద్ధి. ఎవరికి అంటే అవ్యవసాయినాం, అంటే ఎవరైతే ఈ డిటర్మినేషన్, ఈ పట్టుదలతో, ఈ భక్తి భావం అనేటటువంటి పట్టుదల, ఇక్కడ ఏ పట్టుదల అంటే ఇక్కడ భక్తి, ఆ భగవంతుడి పట్ల ఆ భక్తి లేనప్పుడు, ఏదైనా సరే అసలు కాన్సన్ట్రేషన్ అనేది లేనప్పుడు మనం ఏ పని కూడా సక్సెస్ఫుల్ గా చేయలేం. అది ఇక్కడ చెప్తున్నారనమాట. మనం
ఇంతకు ముందు కూడా కొన్ని ఎగ్జాంపుల్స్ తో చూసాం మనం ఇదే భావం ఎలా మనకి వివరించారు అన్నది. సో అది ఇక్కడ ఒకసారి చూద్దాము. అది సో ఇక్కడ మనకి కాన్సన్ట్రేషన్ అనేది ఎంత ఇంపార్టెంట్ అనేది చెప్తున్నారు అనమాట. సో కాన్సన్ట్రేషన్ లేని వాళ్ళకి బుద్ధి పరిపరి విధాలు వెళ్ళిపోతూ ఉంటుంది. కాబట్టి ఈ మార్గంలో ఉన్న వాళ్లకు బుద్ధి స్థిరంగా ఉంటుంది. ఇలా అంటే ఆ డిటర్మినేషన్, ఆ పట్టుదల, భక్తి ఉన్నప్పుడు ఇంకా ఎక్కువ వస్తుంది, ఒక రీజన్ ఉన్నప్పుడు ఎక్కువ వస్తుంది. ఆ భక్తి భావనలో నిజంగా స్థిరమైన వాళ్లకు వాళ్ళ బుద్ధి స్థిరంగా ఉంటుంది, వాళ్ళ బుద్ధి దాని మీదే ఉంటుంది. కానీ అది లేనప్పుడు ఏమిటి అంటే ఆ స్థిర సంకల్పం లేని వాళ్లకు పరిపరి విధాల పోతుంది. ఇక్కడ కాన్సన్ట్రేషన్ అనేది ఎంత ఇంపార్టెంట్. దానికి ఎగ్జాంపుల్ గా మనం చూసాం, అర్జునుడు మరి బాణం వేయాలి అని ద్రోణాచార్యుడు స్పెసిఫిక్ గా పక్షి బొమ్మ పక్షి కంటికే తగలాలి బాణం అన్నప్పుడు ఒక్కొక్కరు రావటం, ఈ పిల్లలందరూ కౌరవ పాండవులు పిల్లలుగా ఉన్నప్పుడు ఏమి కనిపిస్తోందంటే రకరకాల పేర్లు చెప్పారు. చెట్టు కనిపిస్తోంది, కొమ్మలు కనిపిస్తోంది, ఆకాశం, పక్షులు అన్నీ చెప్పారు. అర్జునుడు ఎక్కడో కొంతమంది మాత్రం పక్షి కనపడుతోందని చెప్పిన వాళ్ళు ఉన్నారు, కానీ పక్షి కన్ను తప్ప ఏమి కనపడటం లేదన్నది అర్జునుడు ఒక్కడే. అప్పుడే ఆయన బాణం వదలమని చెప్పారు. అంతకు ముందు ఆ మాట చెప్పని వాళ్ళందరికీ ఆయన బాణం వదలమని కూడా చెప్పలేదు. ఎందుకంటే ఆయనకు తెలుసు అది వేసిన వాళ్ళు అది ఎలాగూ తగలదు, వాళ్ళ కాన్సన్ట్రేషన్ లేదు అని, ఆ ఫోకస్ లేదు, కాబట్టి ఆ పని జరగదు అని ఆయనకు తెలుసు. ఎప్పుడైతే అర్జునుడు నాకు ఆ బొమ్మ పక్షి యొక్క కన్ను తప్ప ఏమి కనపడడం లేదని చెప్పాడో అర్జునుడిని బాణం వేయమని చెప్తాం. అర్జునుడు వేసిన బాణం ఆ కంటికి తగలడం జరిగిందనమాట. సో అలా ఆ కాన్సన్ట్రేషన్ గురించి మనకి ఈ శ్లోకంలో భగవంతుడు చెప్తున్నారు. సో మనబోటి వాళ్ళం ఇక్కడ కాన్సన్ట్రేషన్ అనేది ఎంత ఇంపార్టెంటో ఏ పనికైనా మనం ఒకసారి ఇది చదివితే మనకు అర్థమవుతుంది అనమాట. అయితే ఇక్కడ ఏంటంటే మనకు ఆ భక్తి భావంలో ఉంటూ మనం భగవంతుడి మీద కాన్సన్ట్రేట్ చేసినట్లయితే ఆ పని వల్ల మనకు లాభం వస్తుందా, నష్టం వస్తుందా, విజయం వస్తుందా, అపజయం వస్తుందా, ఇవన్నీ కూడా మనకి ఏ మాత్రం కూడా తలపులోకి రావు. ఏమొస్తుంది అంటే ఇది నా బాధ్యత భగవంతుడి మీద, ఇది నేను భక్తితో నా బాధ్యతను నేను నిర్వర్తిస్తున్నాను అనే ఆ భక్తి భావనలో ఉన్నప్పుడు వీటన్నిటిని వదలటం, ప్రతిఫలాపేక్ష వదులుకోవటం చాలా ఈజీ అని చెప్పి ఇక్కడ మనం అర్థం చేసుకోవాలి. యామిమాం పుష్పితాం వాచం ప్రవదంత్య విపశ్చితః వేదవాతరతా పార్థ నాన్యదస్తితి వాదినః కామాత్మానః స్వర్గపరా జన్మ కర్మ ఫలప్రదాం క్రియా విశేష బహుళాం భోగైశ్వర్య గతిం ప్రతి. సో స్వర్గలోక ప్రాప్తి, ఉత్తమ జన్మ, అధికారం ఇలాంటివన్నీ పొందటానికి చాలా రకరకాల కర్మను ఉపదేశించే వేదాల్లో ఈ మధురమైన మాటలు ఉన్నాయి కదా. ఆ మాటలను చూసి మామూలుగా అల్పజ్ఞులందరూ కూడా అట్రాక్ట్ అవుతారు, అనురక్తులవుతారు, అంటే ఆకర్షితులవుతారు. దేని పట్ల? ఇలా స్వర్గలోకం వస్తుంది, ఉత్తమ జన్మ వస్తుంది, మీకు మంచి అధికారం అంటే మంచి పొజిషన్, ఇటువంటివన్నీ వస్తాయి అని చెప్పి వేదాలలో కొన్ని కర్మలు ఉన్నాయి, ఇవి చేస్తే ఈ కర్మలు ఈ రకమైన ప్రతిఫలాలు మనకు వస్తాయి అని చెప్పేసి. సో ఇలాంటి మధుర వాక్కులు కొన్ని వేదాలలో ఉన్నాయి. వాటి ఎడల అల్పజ్ఞులు ఆకర్షితులవుతారు. భోగానుభవం మరియు సంపన్న జీవితం కోరేవారు కాబట్టి అలాంటి వారు దానికి మించింది ఇంకొకటి లేదు అని వాళ్ళు అంటూ ఉంటారు అని చెప్తున్నారు. సో స్వర్గలోక ప్రాప్తం, ఉత్తమ జన్మ ఇవన్నీ వస్తాయి కాబట్టి ఈ భోగానుభవమే మనకి ముఖ్యం అనుకుంటూ ఉంటారు. కాబట్టి చాలా మంది మానవులు అనుకుంటూ ఉంటాం కాబట్టి మనకు అలాంటి వాటి పట్ల ఆకర్షితులు అవుతాం. ఎందుకంటే సుఖం కావాలి అనే ఉద్దేశంతో అని చెప్తున్నారు. భోగైశ్వర్య ప్రసక్తానాం తయాపహృత చేతసాం వ్యవసాయాత్మికా బుద్ధి సమాధౌ నా విధీయతే. సో ఇక్కడ
భోగానుభవం తర్వాత మరి ఈ మళ్ళీ అదే చెప్తున్నారు, భోగానుభవాలు, లౌకిక సంపదలు, మరి ప్రపంచంలో ధనము, వీటన్నిటి పట్ల ఆకర్షితులై వాటి వల్ల మోహపరవశులై వారి మనస్సునందు భగవంతుడి భక్తి గురించిన ఆలోచనే కలగదు అని చెప్తున్నారు. సో ఎప్పుడైతే మనకి భోగానుభవాల మీద, ఈ భౌతిక సుఖాల మీద ఆసక్తి ఉన్నదో, మనం వేదాలు చదివినా కూడా అలాంటి భోగానుభవాలు, సుఖాలు సంపాదించాలి అనుకుని ఆ వేదాలలో ఏది చేస్తే అలాంటి సుఖాలు వస్తాయో చూసి అదే చెయ్యాలని ఆకర్షితులు అవుతాము అని చెప్తున్నారు. అంతేకాని భగవంతుడి పట్ల భక్తి పెంచుకుందాము అనేటటువంటి బుద్ధి సాధారణంగా ఉండదు ఈ భోగానుభవం మీద ఇంట్రెస్ట్ వలన అని చెప్తున్నారు. సో బుద్ధి సమాధౌన విధీయతే, సమాధి అంటే మరి మనస్సును భగవంతుడి మీద లగ్నం చేయటం, స్థిర చిత్తం అని భావం అని చెప్తున్నారు. కాబట్టి నిరుక్తి ఈ విషయంలో, వేద నిఘంటువైన నిరుక్తి ఈ విషయంలో ఇలా పలుకుతోంది అని చెప్తున్నారంటే, ఆత్మను అర్థం చేసుకోవటంలో మనస్సు ఎప్పుడైతే మనం ఆత్మను అర్థం చేసుకోవటంలో లగ్నం చేస్తామో అది సమాధి అని చెప్పబడుతోంది అని మనకి మళ్ళీ క్లియర్ గా సమాధి అంటే ఏమిటన్నది ఇక్కడ వివరిస్తున్నారనమాట. కాబట్టి ఇంద్రియ భోగాల మీద ఆసక్తులైన వారికి కానీ, అటువంటి తాత్కాలికమైన వాటిచే మోహపరవశులు అయ్యే వారికి కానీ సమాధి అనే స్థితి ఎప్పటికీ కూడా సాధ్యపడదు. అలాంటి వారందరూ కూడా మాయాశక్తితో శిక్షింపబడ్డట్టు వారే. సో వీళ్ళందరూ కూడా మాయాశక్తికి గురి అయినటువంటి వాళ్లే అని చెప్తున్నారు. సో ఇది ఇక్కడ ఇంపార్టెంట్ పాయింట్ ఏమిటి అంటే, ఇక్కడ సమాధి అంటే స్టేబుల్ మైండ్, కాన్సన్ట్రేషన్ లేకుండా, అన్వేవరింగ్, నిశ్చల మనస్సు అని అర్థం. అంటే దేని మీద నిశ్చలంగా ఉన్నది అంటే భగవంతుడి పట్ల. సో మనం సెల్ఫ్ రియలైజేషన్, ఆత్మను అర్థం చేసుకోవటం, భగవంతుడిని అర్థం చేసుకోవటం అనే మాటలు వింటున్నాం. ఆత్మను అర్థం చేసుకోవటంలో ఎప్పుడైతే మనస్సు నగ్నం అవుతుందో, ఎప్పుడైతే మన కాన్సన్ట్రేషన్ లోపలికి తిప్పటం, మన దృష్టి బాహ్య ప్రపంచం వైపు కాదు లోపలికి తిప్పమంటే, లోపలంటే ఏమిటి అని మనకు డౌట్ వస్తుంది. లోపలంటే లోపలి వైపు కంటే లోపలున్న ఆత్మ, మన ఆత్మ ఏమిటో మనం ఏనాడు ఒక్కసారి కూడా మరి మనం డీప్ గా ఆలోచన అనేది, దాని మీద కాన్సన్ట్రేషన్ అనేది చేయలేము. ఎందుకు అంటే కోరికల వల్ల, ఈ బాహ్య ప్రపంచపు భోగానుభవ పరవశం వల్ల మనం దాన్ని చూడలేకపోతున్నాము. కాబట్టి ఎవరైతే ఈ ఆత్మను అర్థం చేసుకోవటంలో మనస్సును లగ్నం చేయగలుగుతారో అది సమాధి అని చెప్పబడుతుంది. కానీ మోహపరవశులైన వారికి ఇలాంటి సమాధి స్థితి ఎప్పుడూ సాధ్యపడదు అని వివరిస్తున్నారనమాట. కాబట్టి ఇలా మోహపరవశులైన వాళ్ళంతా కూడా మరి మాయాశక్తితో శిక్షింపబడ్డవారే అంటున్నారు. ఎందుకు శిక్షింపబడ్డం అనే మాట వాడటం అంటే, మరి ఆత్మను ఎప్పటికీ కూడా మనం తెలుసుకోలేం కాబట్టి అని ఇక్కడ చెప్తున్నారు. త్రైగుణ్య విషయా వేద నిస్త్రైగుణ్యో భవార్జున నిర్ద్వంద్వో నిత్య సత్వస్థో నిర్యోగక్షేమ ఆత్మవాన్. సో వేదాలు ముఖ్యంగా త్రిగుణాలకు సంబంధించిన విషయాల గురించి చర్చిస్తాయి. అర్జున, నువ్వు ఈ త్రిగుణాలకు అతీతుడవై ద్వంద్వాల నుండి మరియు యోగక్షేమాలనే చింతల నుండి విడివడిన వాడై ఆత్మయందు స్థిరుడవు అవ్వు అని చెప్తున్నాడు. సో ఈ వేదాలు చెప్తాయి మనం విషయాలు, కాకపోతే ఈ త్రిగుణాలకు సంబంధించిన విషయాలు చర్చిస్తూ ఉంటాయి. ఇది అంటే ఇది సాత్వికంగా చేసే పని, ఇది రాజసికం, ఇది తామసికం. సో సాత్వికం అన్నిటికంటే ఉన్నతమైంది, ఇది చేస్తే సత్వగుణంతో చేస్తే ఇలా అవుతుంది, స్వర్గ ప్రాప్తి వస్తుంది. సో అంటే జనరల్ గా చెప్తున్నా, బట్ వేదాలు ఆ రకంగా త్రిగుణాలకు సంబంధించిన విషయాలు చెప్తూ ఉంటాయి. కానీ నువ్వు ఈ త్రిగుణాలకు అతీతుడం అవ్వాలి,
ద్వంద్వాల నుంచి మరియు యోగక్షేమాలనే చింతల నుంచి, యోగక్షేమం అంటే ఏమన్నా అవుతుందా, రక్షణ మరి క్షేమం ఉంటుందా లేదా అనే ఆందోళన నుంచి, ఈ ఆపోజిట్స్ ఏ పరిస్థితుల్లో అయినా ఒకే రకంగా ఉండగల స్థితికి వచ్చి నువ్వు ఈ ద్వంద్వాలకు త్రిగుణాలకు అతీతుడవై ఉండాలి. ఆందోళన భయము లేకుండా భగవంతుడి మీద ఆ నమ్మకంతో అని చెప్పి, అప్పుడు విడివడిన వాడివై ఆత్మయందు స్థితుడవవు అని చెప్తున్నారు. సో ఆత్మయందు స్థితుడు అవటానికి అవసరమైన విషయాలు ఏమిటంటే త్రిగుణాలకు అతీతులమై ఉండాలి. అంటే ఈ సత్వగుణాన్ని కూడా దాటుకుని శుద్ధ సత్వగుణ స్టేజ్ లోకి వెళ్ళగలగాలి. ద్వంద్వాలన్నిటికీ అతీతులమై ఉండాలి. భయం ఆందోళన రహితంగా కంప్లీట్ ఫెయిటే కాదు, యాక్సెప్టెన్స్ భగవంతుడి మీద. ఫెయిట్ అంటే నన్ను భగవంతుడు క్షేమంగా చూస్తాడు అనుకునే కాదు, భగవంతుడు నన్ను ఏది చేసినా సరే శరణాగత తత్వం అంటేనే అర్థం అది. భక్తి అంటే కంప్లీట్ రియల్ భక్తి శరణాగత తత్వం. అంటే భగవంతుడా నువ్వు ఏది ఇచ్చినా నేను నీ వాడిని, నువ్వేం చేసినా చేసుకో అనేటటువంటి భావానికి మనం వచ్చినప్పుడు ఏది జరిగినా ఇది భగవత్ ప్రసాదం అనే మెంటాలిటీతో ఉండగలుగుతారు. అది సో నాకు మంచే కావాలి, చెడు చెయ్యి, నేను నీ భక్తుణ్ణి అనుకున్నప్పుడు అది శరణాగతత్వం కాదు. ఇంకా మనం పట్టి భౌతిక బంధాల వైపు లాక్కుని మనం నాకు ఇది కావాలి అంటున్నాం. శరణాగతత్వం అంటే నువ్వు ఏదిచ్చినా నాకు ప్రసాదమే అనుకునే తత్వం అనమాట. ఆ మెంటాలిటీ వచ్చినప్పుడు ఇంకా కష్టం వస్తుంది అనే భయం ఉండదు, అది కూడా భగవత్ ప్రసాదమే అనుకుంటారు. సో అది రియల్ శరణాగతత్వం అనమాట. అప్పుడు భయాందోళనలు ఉండవు, ఎందుకంటే ఏదొచ్చినా భగవత్ ప్రసాదమే అనే మెంటాలిటీ ఉన్నప్పుడు ఇంకా భయమే ఉంది, ఆందోళనే ఉంది. ఇది కావాలి జరగదేమో అనుకున్నప్పుడే కదా భయమైన ఆందోళనైనా వచ్చేది. యావానత్తౌదపానే సర్వత సంప్లుతోదకే తావాన్ సర్వేషు వేదేషు బ్రాహ్మణస్య విజానతః. సో చిన్న నూతిచే ఒనగూడు ప్రయోజనాలన్నీ శీఘ్రమే పెద్ద జలాశయాల్లో ఎలా అయితే అందలి జలంతో సిద్ధించే రీతిగా సమస్త ప్రయోజనాలు, వేదాల యొక్క ప్రయోజనాలన్నీ కూడా వాటి అంతరార్థాన్ని గ్రహించిన వారికే సిద్ధిస్తున్నాయి అని చెప్తున్నారు. అంటే ఇప్పుడు ఒక చిన్న నూతిలో ఉన్నప్పుడు కొన్ని మంచినీరు, చిన్న ఏది బట్టలు ఉతుక్కోవడానికి నీళ్ళు తీసుకుంటాం, స్నానం చేయడానికి నీళ్ళు తీసుకుంటాం, ఇలాంటివన్నీ ఉపయోగపడుతుంది మనకి, కానీ ఈత కొట్టడానికి ఉపయోగపడదు. అలాగే ఇప్పుడు పెద్ద జలాశయం ఉందనుకోండి, అక్కడ మనం ఈత కొట్టొచ్చు, మరి బట్టలు ఉతుక్కోవచ్చు, స్నానం చేయొచ్చు, అన్నీ కూడా చేయొచ్చు. కాబట్టి చిన్న దాంట్లో వచ్చే ప్రయోజనాలన్నీ కూడా ఆ పెద్ద నీటి జలాశయంలో మనకి సాధ్యపడతాయి. అలాగే వేదాల యొక్క ప్రయోజనాలన్నీ కూడా వాటి యొక్క అంతరార్థాన్ని గ్రహించిన వారికి సిద్ధిస్తాయి అని చెప్తున్నారు. సో వేదాలలో ఉన్న అర్థం ఏమిటో, ఆ అంతరార్థం అంటే డీపర్ మీనింగ్ అన్నమాట, ఇన్నర్ మీనింగ్ ఎవరైతే గ్రహిస్తారో అప్పుడు వేదాల యొక్క నిజమైన ప్రయోజనం ఏమిటో ఎవరైతే అర్థం చేసుకుంటారో వాళ్లకు అన్ని కూడా సిద్ధిస్తాయి అని చెప్తున్నారు. వేద ప్రయోజనాలు, సమస్త వేద ప్రయోజనాలు కూడా అంతరార్థాన్ని గ్రహించిన వాళ్ళు. బాహ్యంగా ఈ పని చేస్తే స్వర్గప్రాప్తి వస్తుంది అంతవరకే మనం తీసుకున్నట్లయితే అదే వస్తుంది, కానీ అసలు అంతరార్థం ఏమిటో వేదాలు బోధిస్తున్నాయి. ఆ అంతరార్థాన్ని గ్రహించాలన్నమాట. అది గ్రహించినట్లయితే నిజమైన వేద ప్రయోజనం ఏమిటో అది మనకు తెలుస్తుంది. సో ఇక్కడ వేదవాంగ్మయాల్లో మరి కర్మకాండ భాగంలో కర్మలన్నీ కూడా ఆత్మానుభూతి కోసమే నిర్దేశింపబడ్డాయి వేదవాంగ్మయాల్లో. కానీ ఇక ఆత్మానుభవ ప్రయోజనం భగవద్గీతలో మరి 15th చాప్టర్ లో స్పష్టంగా మనకి చెప్పారు భగవంతుడు. 15th చాప్టర్ లో ఆత్మానుభవ ప్రయోజనం ఏమిటి అన్నది. సో సమస్తానికి ఆదికారుడైన భగవంతుడిని ఎరగటమే వేదాధ్యయనపు ప్రయోజనం అని అక్కడ చెప్పారు. సర్వేషు అని మనకు ఒక శ్లోకం ఉంది, తపస్సు చేయవ అని అదొకటి.
అంటే వేదాలైనా దేనిలో అయినా నువ్వు తెలుసుకునేది నన్నే అని ఇంకొక శ్లోకం కూడా ఉన్నది. 15.15 శ్లోక. సర్వస్య చాహం హృది సన్నివిష్టో అని ఒక శ్లోకం ఉన్నది. మత్త స్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైరహమేవ వేదో వేదాంత కృద్వేద విదేవ చాహం అని 15.15 శ్లోకం. సో వేదాలన్నీ చదివినా తెలుసుకునేది నన్నే, వేదాలు కూర్చిన వాడిని నేనే, వేదాలు తెలిసిన వాడిని నేనే అని చెప్పి అందరి హృదయాల్లో నేను సన్నివిష్టుడనై అంటే స్థితుడనై ఉన్నాను అని ఆ శ్లోకానికి అర్థం అనమాట. సో అది 15th చాప్టర్లో వేదాధ్యయన ప్రయోజనం ఏమిటి అన్నది. సో వేదాల ప్రయోజనం ఏమిటి, వేదాలన్నీ చదివినా నువ్వు తెలుసుకునేది నన్నే అని చెప్పి భగవంతుడు. సో వేద ప్రయోజనం భగవంతుడిని తెలుసుకోవటమే. అంతే. పైకి ఈ చిన్న చిన్న మీనింగ్స్ తో అంతవరకే తీసుకున్నామంటే ఈ పని చేస్తే స్వర్గ ప్రాప్తి అంతవరకే వస్తుంది. కానీ అంతరార్థం గ్రహించగలిగితే భగవంతుడిని తెలుసుకోవటమే వేదాలు చెప్పినటువంటి సత్యం అని ఇక్కడ మళ్ళీ చెప్తున్నారనమాట. కాబట్టి కేవలం ఆ కర్మకాండకు ఆకర్షితులు కాకుండా ప్రతి ఒక్కరూ వేద ప్రయోజనం ఏమిటో తెలివితో నిజంగా అర్థం చేసుకోవాలి. అలాగే ఇంద్రియ భోగం కోసం స్వర్గలోకం చేరుకోవాలి అని కోరుకోకుండా ఈ రోజున మరి వేద ధర్మాలు కానీ కర్మల్ని పాటించడం కానీ ఉపనిషత్తులు కూలంకుషంగా అధ్యయనం చేయటం కానీ మామూలు వాళ్ళకి ఎలాగూ ఈ రోజుల్లో సాధ్యం కాదు. కాబట్టి వేదాల ప్రయోజనాలను సిద్ధింప చేయటానికి ఎక్కువ కాలము, శక్తి, జ్ఞానము, ఈ రిసోర్సెస్ ఇవన్నీ కూడా అవసరం అవుతాయి. కాబట్టి ఈ రోజుల్లో అవన్నీ అతి దుర్లభం. సమస్త వేదాలు ఉపనిషత్తులు ఇవన్నీ చదవాలంటే ఎంత టైము, ఎంత నాలెడ్జి ఇవన్నీ కావాలి. ఎంతమందికి ఆ టైం ఉంది, ఆ జ్ఞానం ఉంది, అంత రీసోర్సెస్ ఎవరికి ఉన్నాయి. కానీ భగవంతుడిచే ఉద్దేశింపబడిన ఈ హరినామ సంకీర్తన, చైతన్య మహాప్రభు చెప్పిన హరినామ సంకీర్తన చేయడం ద్వారా వేదాల యొక్క ఉత్తమ ప్రయోజనం సిద్ధిస్తుంది అని చెప్పి చెప్తున్నారు అనమాట. సో వేదాంతాన్ని అధ్యయనం చేయకుండా ఎలా హరినామం కీర్తించుచుంటూ అని శ్రీ చైతన్య మహాప్రభువుని ప్రకాశానంద సరస్వతి అనే ఒక వేద విద్వాంసుడు ప్రశ్నించారట. నువ్వు వేదాల అధ్యయనం చేయకుండా ఈ హరినామ సంకీర్తన ఎలా చేస్తున్నావు అని. అందుకు ఆయన ఏమన్నారు అంటే, తన ఆధ్యాత్మిక గురువు మూఢుడని తలచి కృష్ణనామమే కీర్తించమని తెలిపి ఉండెననియు, అంటే తన గురువు గారికి తన మూఢుడినని తెలిసి ఒక్క కృష్ణనామం కీర్తించు అని చెప్పి ఆ విధంగా తను చెప్పారని, ఆ విధంగానే తను చేస్తున్నానని అంటే తన్మయత్వంతో ఆయన సమాధానం ఇచ్చారని చెప్తున్నారు. కాబట్టి ఈ కలియుగంలో మరి చాలా మంది మనం ఈ వేదాంత జ్ఞానం తెలుసుకోలేని వాళ్ళము, అర్థం చేసుకోలేని వాళ్ళము. కాబట్టి మనకి ఈ హరినామ సంకీర్తన చేయడం ద్వారా ఈ వేదాంత తత్వం, ఈ వేదాల యొక్క ప్రయోజనం కూడా సిద్ధింపగలదు. వేదాంతం అనేది వేద జ్ఞానానికి చివరి అంశం. ఈ స్పిరిచువాలిటీ అనేది వేదాలన్నీ చదివిన తర్వాత లాస్ట్ లో వచ్చేది. సో వేదాంత తత్వాన్ని రచించిన వాడు, తెలిసిన వాడు కూడా భగవంతుడే. ఎందుకంటే చెప్పారు కదా, వేదాంత కృద్వేద విదేవ చాహం, వేదాలను కూర్చిన వాడిని, వేదాలు తెలిసిన వాడిని కూడా నేనే అని ఆ సెంటెన్స్ కి ఆ వాక్యానికి అర్థం అన్నమాట. అట్టి భగవంతుడి పవిత్ర నామకీర్తనలో ఎవరైతే దివ్యానందాన్ని పొందుతారో అలాంటి మహాత్ముడే అత్యున్నత వేదాంతి. ఇదే వేద జ్ఞానం యొక్క చరమ ప్రయోజనం. ఆఖరికి ఫైనల్ గా వేదాలన్నీ చదివిన తర్వాత అర్థం చేసుకుని తెలుసుకునేది ఇదే అని చెప్పి చెప్తున్నారు. కాబట్టి ఈ రోజుల్లో ఫైనల్ గా దీని యొక్క భావం ఏమిటి అంటే, ఈ రోజుల్లో ఈ వేద జ్ఞానాలన్నీ చదివేంత తెలివి గాని, టైం గాని, రిసోర్సెస్ గాని ఎవరికి లేదు. కానీ ఈ హరినామ సంకీర్తనతో వేదాల యొక్క అంతిమ చరమ ప్రయోజనాన్ని మనం పొందవచ్చు. కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన మా కర్మ ఫల హేతుర్భూర్మా తే సంజ్ఞోస్త్వ కర్మణి. సో విద్యుక్త ధర్మాన్ని నిర్వహించటం యందు నీకు అధికారం ఉంది, కానీ కర్మఫలం మీద నీకు అధికారం లేదు. నీ డ్యూటీ నువ్వు చేయటం మీద నీకు అధికారం ఉంది, చేసుకో.
అంతేకాని ఆ వచ్చేది ఇలా ఉండాలి, అలా ఉండాలి, నాకు అది కావాలి, నాకు ఇది కావాలని ఆలోచించే అధికారం కానీ నీకు దాని మీద అసలు కంట్రోల్ లేదు. నీ కంట్రోల్ దేని మీద ఉంది? నీవు ఎలా పని చేయగలవో దాని మీద ఉంది నీ కంట్రోల్. ఆ పని బాగా చేయగలవా, సరిగ్గా చేయకుండా ఉంటావా? బాగా చేయగలుగుతాను, మనం పని ఎలా చేయగలమో ఆ విషయాన్ని మనం ఇది 2 రకాలుగా అర్థం చేసుకోవచ్చు. మనం ఫస్ట్ ఏమిటి, సరే భగవంతుడు చెప్తున్నారు ఏది, నువ్వు పని చేయటం వరకే నీ వంతు, ఆ పని వల్ల ఏం వస్తుందో నీకు అధికారం దాని మీద లేదు, ఆ ప్రతిఫలం మీద లాభమా నష్టమా, నాకు లాభమే రావాలి అనే అధికారం నీకు లేదు. కానీ దేని మీద అధికారం ఉంది? నువ్వు చేయవలసిన పని మీద నీకు అధికారం ఉంది అంటున్నారు. అంటే డీప్ గా ఆలోచిస్తే మరి నిజం కూడా అంతే కదా. ఈ పని ఎలా చేస్తాము అనేది మన చేతిలో ఉంది. ఆ పని వల్ల ఏం వస్తుంది అనేది, లాభమా నష్టమా అనేది మన చేతుల్లో లేదు. మరి అది నిజంగానే భగవత్ ప్రసాదం. ఏదైనా మన చేతుల్లో లేదు. మన చేతుల్లో ఉన్నదల్లా ఈ పని ఎలా చేయొచ్చు, బాగా చేయవచ్చా, సరిగ్గా చేయకుండా ఉండవచ్చా, అసలు చేయకుండా ఉండవచ్చా, అది మన చేతుల్లో ఉన్నది. సో బాగా చేసినప్పుడు భగవంతుడే దానికి తగ్గ ప్రతిఫలాన్ని ఇస్తాడు. సో అక్కడ ఆ రకంగా అర్థం చేసుకోవాలి. సో పని విద్యుక్త ధర్మం, డ్యూటీయే నీ కంట్రోల్లో ఉంది, దానివల్ల వచ్చే ప్రతిఫలం మీద నీ కంట్రోల్ లేదు, అంటే నీకు అధికారం లేదు అనే మాట వాడారు. నీ కర్మఫలాలకు నువ్వే కారణమని ఎప్పుడు భావించకు. సో నువ్వు నేనెంతో బాగా చేశాను కాబట్టి ఇది నాకు వచ్చింది అని నువ్వు గర్వపడక్కర్లేదు. లేదు అంటే దానివల్ల నష్టం వచ్చింది అని నువ్వు దుఃఖించక్కర్లేదు. కాబట్టి అలాగని విద్యుక్త ధర్మాన్ని వదలటం యందు ఆసక్తుడవు కాకుము. కాబట్టి నాకు ఎలాగూ నా కంట్రోల్లో లేదు కదా ఈ కర్మఫలం, లాభం వస్తుందో తెలీదు, నష్టం వస్తుందో తెలీదు, అది నా చేతుల్లో లేదంటున్నారు. ఇంకెందుకు అలాంటప్పుడు ఈ పని చేయడం, నేను అది ఏం జరుగుతుందో తెలియనప్పుడు ఇంక కష్టపడి పని ఎందుకు నేను చేయటము అని నువ్వు వదలొద్దు అని చెప్తున్నారు. నువ్వు కర్మఫలాల మీద నీకు కంట్రోల్ లేదు, అలా అని నువ్వు నీ విద్యుక్త ధర్మాల మీద ఆసక్తుడవు కాకుండా ఉండవద్దు, విద్యుక్త ధర్మాలు వదిలేయొద్దు. సో విద్యుక్త ధర్మాలు, దుష్కర్మలు, అకర్మ అని 3 రకాలు ఉన్నాయి కదా కర్మల్లో. సో అంటే అకర్మ, దుష్కర్మ, బ్యాడ్ పనులు, విద్యుక్త ధర్మాలు అంటే నీ రెస్పాన్సిబిలిటీస్. అవి ఎప్పుడు సకర్మలే. రెస్పాన్సిబిలిటీస్ అని అనుకున్నవన్నీ మరి సకర్మలే, వేదాలు చెప్పినవి. సో ఇలా మనుషుల గుణాలను అనుసరించి విధింపబడిన కర్మలే విద్యుక్త ధర్మాలు. అంటే మనం ముందే చూసాంగా థర్డ్ చాప్టర్ లో చెప్తారు, ఇప్పుడు అదే చెప్తున్నారు. సో వాళ్ళ యొక్క పుట్టుకను బట్టి కాకుండా వాళ్ళ గుణకర్మలను బట్టి వాళ్ళు చేయవలసిన డ్యూటీస్ అన్నమాట. కొంతమంది చదువులు బాగా చదవగలరు, కొంతమంది పనులు బాగా చేయగలరు, కొందరు వ్యాపారంలో మంచి నిష్ణాతులు, ఇంకా కొంతమంది ధైర్యస్తులు, వాళ్ళు మరి మనుషుల్ని ప్రొటెక్ట్ చేయటం కానీ, రాజ్యాలు ప్రొటెక్ట్ చేయటం, లీడర్షిప్ క్వాలిటీస్ ఉన్న వాళ్ళు క్షత్రియులుగా ఉండవచ్చు. సో వాళ్ళ యొక్క గుణకర్మలను బట్టి ఉంటుంది అని చెప్తున్నారు ఇక్కడ. యోగస్థ కురు కర్మాణి సంయం త్యక్త్వా ధనంజయ సిద్ధ్య సిద్ధ్యో సమో భూత్వా సమత్వం యోగ ఉచ్యతే. సో అర్జున, జయాపజయాలందు ఎప్పుడైతే నువ్వు ఆసక్తిని వదులుకుని సమబుద్ధితో నీ విద్యుక్త ధర్మాన్ని నిర్వహించు, అలాంటి సమభావమే యోగము. యోగం అంటే వేరే ఏదో ఉందని మనం అనుకోక్కర్లా, ఇదే కర్మయోగం అని చెప్తున్నారు. ఏమిటి ఆ కర్మయోగం అంటే, ఎప్పుడైతే నువ్వు జయం వస్తుందో అపజయం వస్తుందో అనేటటువంటి ఆందోళన వదిలి, ఆ జయం మీద అపజయం మీద నువ్వు ఆసక్తిని వదిలి, అసలు ఆ విషయం నువ్వు పట్టించుకోకుండా ఈక్వానిమిటీతో, సమబుద్ధితో, ఏదైనా ఒకటే అనేటటువంటి సమబుద్ధితో నీ డ్యూటీ నువ్వు చెయ్యి. నీ విద్యుక్త ధర్మాన్ని, నీకు కేటాయించిన బాధ్యతను నువ్వు చెయ్యి. అలాంటి సమభావంతో నీ డ్యూటీ నువ్వు చేయటమే యోగము, వేరే ఏది లేదు. యోగం అంటే మనం కళ్ళు మూసుకుని గంటలు గంటలు మెడిటేట్ చేయక్కర్లేదు. మనం నిత్యము చేసే మన బాధ్యతాయుతమైన పనులు, వాటి వల్ల ఏమొస్తుంది అనే భావన లేకుండా ఏదొచ్చినా ఒకటి పని చెయ్యటమే నా డ్యూటీ అనుకుని చేసినప్పుడు అదే యోగం. ఆ మెంటాలిటీ అలవర్చుకోగలిగితే ఆ సమత్వం, అది యోగం అని చెప్తున్నారు. యోగంలో వర్తించు అని అర్జునుడితో చెప్తున్నారు కృష్ణుడు. సో యోగం అంటే ఏమిటి అంటే,
ఎప్పుడు మనల్ని కలత పెట్టే ఈ ఇంద్రియాలు అవే కదా మనకి పీస్ ఆఫ్ మైండ్ లేకుండా చేస్తున్నాయి మన ఇంద్రియాలు. అలాంటి ఇంద్రియాలను అదుపు చేసి భగవంతుడి మీద మనస్సును లగ్నం చేయటమే యోగము. సో ఆ భగవంతుడు ఎవరు అంటే మరి అట్టి శ్రీకృష్ణుడు స్వయంగా యుద్ధం చేయమని చెప్తున్నప్పుడు యుద్ధ ఫలంతో అర్జునుడికి ఎట్టి సంబంధము లేదు. లాభమైన జయమైన ఆ విషయాన్ని భగవంతుడే చూసుకుంటారు. కాబట్టి కేవలం తన ఆదేశానుసారం నేను చెప్పినట్లు చెయ్యి అని అర్జునుడు శ్రీకృష్ణుడు చేత ఉపదేశింపబడ్డాడు అని చెప్పి చెప్తున్నారు అన్నమాట. ఇక్కడ అర్జునుడికి భగవంతుడి మాట పాటించటమే యోగం. స్వయంగా ఆయనే చెప్తున్నారు చేయమని, అది ఇంకా యోగం. ఇప్పుడు మనం నిత్య జీవితంలో అందుకని ఏ పని చేసినా అది భగవంతుడి కోసం అనుకుంటూ మన డ్యూటీస్ మనం ఇది మనకు భగవంతుడు ఇచ్చిన డ్యూటీ అనుకుని మనం చేసి వచ్చే లాభ నష్టాల మీద గనక మనం వదులుకోగలిగినట్లయితే ఆసక్తిని అది యోగంతో సమానం అని చెప్తున్నారు. దూరేణ దూరేణ హ్యవరం కర్మ బుద్ధి యోగాద్ ధనంజయ బుద్ధౌ శరణ్యమన్విచ్ఛ కృపణా ఫలహేతవః. సో భక్తి యోగంతో ఇలా హీన కర్మలను దూరం చేసి ఆ భావనతోనే భగవంతుణ్ణి శరణు వేడు. సో ఈ భక్తి యోగం ఈ ఫీలింగ్ తో, ఇంకేమిటి భక్తి యోగం అంటే ఇంకేమీ లేదు, ఈ భక్తి భావంతో నీ డ్యూటీస్ నువ్వు చేస్తూ బ్యాడ్ పనులన్నిటి నుంచి నువ్వు దూరంగా ఉండి నువ్వు నీకు కేటాయింపబడిన ఈ సకర్మలను చేస్తూ ఆ భావనతో నువ్వు భగవంతుణ్ణి శరణు వేడు. అదే కదా శరణాగత తత్వం అంటే చెప్పాను కదా, ఏదొచ్చినా భగవత్ ప్రసాదం అనుకుంటూ నీ బాధ్యత నువ్వు చెయ్యి. కర్మఫలాలను అనుభవించాలనుకునే వాళ్ళు లోభులు అని చెప్పి చెప్తున్నారు. కృపణ అంటే లోభులు ఎవరు? ఫలహేతవః ఫలితాలను కోరుకునేవారు. సో ఫలితాలను కోరుకోకుండా నువ్వు ఈ సకర్మలను చేస్తూ చెడు కర్మలు చేయకుండా సకర్మలు ఇలా భక్తి భావంతో శరణాగత తత్వంతో చెయ్యి. బుద్ధియుక్తో జహాతిహ ఉభే సుకృత దుష్కృతే తస్మాద్ యోగాయ యుజ్యస్వ యోగ కర్మసు కౌశలం. సో ఇలా భక్తి యోగంలో ఎవరైతే నియుక్తుడై ఉంటాడో వాళ్ళు ఈ జన్మలోనే అంటే శుభాశుభ ఫలితాల నుంచి విముక్తులవుతారు. కనుక శుభాశుభ ఫలితాల నుంచి విముక్తులవుతారు అంటే మంచి కొన్ని పనులకు మీకు మంచి ఫలితం రావచ్చు, అప్పుడు స్వర్గలోక ప్రాప్తులు ఇలాంటివి వస్తాయి. కానీ స్వర్గలోక ప్రాప్తి భగవత్ ప్రాప్తి కాదుగా. మనకి భగవత్ ప్రాప్తి కావాలి అనుకున్నప్పుడు మంచి ఫలితాలు అవసరం లేదు, చెడు ఫలితాలు అవసరం లేదు, ఏ ఫలితాలు అవసరం లేదు, ఏ బంధాలు అంటుకోకూడదు, అంత క్లీన్ గా ఉండాలన్నమాట మన ఖాతా. కాబట్టి భక్తి యోగంలో నియుక్తుడైన వాడికి శుభం గాని అశుభం గాని ఈ జన్మలోనే వాటన్నిటి నుంచి విముక్తుడవుతాడు. కాబట్టి కర్మలో నేర్పు అయినటువంటి ఆ యోగం కోసం ప్రయత్నించు. అటువంటి యోగం ఆ కర్మయోగం, అటువంటి కర్మయోగం కోసం ప్రయత్నించు అని చెప్పి చెప్తున్నారు. సో జీవుడు శుభాశుభ కర్మ ఫలాలను ప్రోగు చేసుకుని ఉంటాడు కాబట్టి తన నిజ స్థితిని తెలుసుకోలేకుండా ఉన్నాడు. అలాంటి అజ్ఞానము భగవద్గీత ఉపదేశంతో నశించిపోగలదు అని చెప్తున్నారు. భగవంతుడికి సంపూర్ణ శరణాగతి పొంది భగవంతునికి సంపూర్ణ శరణాగతిని పొంది జన్మజన్మల నుంచి కలిగే కర్మలు వాటి ఫలాలు శృంఖలాలని ఆ ఫలం యొక్క శృంఖలాలు ఆ బంధాల నుంచి విముక్తి చెందటమే అని భగవద్గీత మనకి బోధిస్తోంది కదా. ఏమిటి అంటే ఇలా ఎన్నో జన్మల నుంచి మనం ఈ కర్మలు పోగు చేసుకుని మంచి అవనివ్వండి చెడు అవనివ్వండి ఇలా ఉంటున్నాం. కానీ ఈ కర్మ బంధాల నుంచి విముక్తులవటమే మరి మనకి ముక్తి అని భగవద్గీత చెప్తోంది. కాబట్టి కర్మ ఫలాలను శుద్ధి చేసి ఆ విధం ఏమిటి అంటే భక్తి భావన యందు కర్మ చెయ్యి అని అర్జునుడికి బోధింపబడింది. కర్మఫలాలను శుద్ధి చేసే మార్గం చెప్తున్నారు. ఏమిటి ఆ మార్గం అంటే భక్తితో మనం కర్మ చేయండి. భక్తి అంటే ఏమిటి? శరణాగతి తత్వం అంటే ఏదైనా భగవత్ ప్రసాదం, ఇది నా డ్యూటీ చేస్తున్నాను, ఆ తర్వాత దీనివల్ల ఏది జరిగినా భగవంతుడు ఇచ్చాడు, అది నష్టము లాభము అదంతా కూడా నాకు అనవసరం, ఏదొచ్చినా భగవంతుడి యొక్క ప్రసాదం అనే సమత్వాన్ని అలవర్చుకోవటమే యోగము. ఆ యోగం వచ్చినప్పుడు మరి మనం
విముక్తులం అవుతాము ఈ జన్మలోనే భవబంధాల నుంచి అని చెప్తున్నారు. సో కర్మయోగం ద్వారా ఆ రకంగా ముక్తిని పొందవచ్చు. కర్మజం బుద్ధియుక్త హి ఫలం త్యక్త్వా మనీషిణః జన్మబంధ వినిర్ముక్త పదం గచ్చంత్యనామయం. ఆ రకంగా భక్తి యోగంలో యుక్తులై మహర్షులు భక్తులు ఈ భౌతిక జగంలో కర్మఫలాల నుండి తమను తాము ముక్తులు కావించుకుంటారు. ఇలా భక్తి యోగంలో యుక్తులైన మహర్షులు గాని భక్తులు గాని ఈ భౌతిక జగత్తు నుంచి ఈ కర్మఫలాల నుంచి వాళ్ళు విముక్తులు అవుతారు. ఆ విధంగా వాళ్ళు జనన మరణ చక్రం నుంచి విడుదలను పొంది భగవద్ధామాన్ని చేరటం ద్వారా మరి జన్మబంధ వినిర్ముక్త జనన మరణ బంధాల నుంచి విముక్తులై పదం గచ్చంత్య నామయం. సో పరమ పదాన్ని పొందుతారు. దుఃఖరహితమైన అనామయం అంటే దుఃఖం లేనటువంటి ఆనందపూర్వకమైనటువంటి సచ్చితానంద మరి నిత్యానంద బ్రహ్మానంద దివ్యానంద స్థితిని పొందుతారు. దుఃఖరాహిత్య స్థితిని పొందుతారు. ఈ ప్రపంచంలో మనకి ఎంత ఆనందం ఉన్నా అది నిలవదు. కొన్ని రోజులో క్షణాలో వారాలో నెలలో మహా అయితే సంవత్సరాలు కూడా ఎవరైనా ఫుల్ ఆనందంతో ఉండగలుగుతారో? ఉండలేం. కాబట్టి ఈ ఆనందానికి మనకి ఈ భౌతిక ప్రపంచపు ఆనందము ఈ ఆనందం ఒకటి కానే కాదు. ఇది నిత్యానందం బ్రహ్మానందం. ఎవరైతే ఈ కర్మఫలాల నుండి ఇలా విముక్తులవుతారో ఈ కర్మయోగం ద్వారానే వాళ్ళు జనన మరణ చక్రం నుంచి విముక్తులై దుఃఖం లేని స్థితిని పొందుతారు, నిత్యానంద స్థితిని అని చెప్తున్నారు. భాగవతంలో కూడా ఈ రకంగా చెప్పారు. ముక్త జీవులు దుఃఖరాహిత్యమైన స్థానానికి చెందిన వాళ్ళు దుఃఖం లేని ప్రదేశానికి ఉంటారు ముక్తి వచ్చిన వాళ్ళందరూ అంటున్నారు. సమాశ్రితాయే పద పల్లవప్లవం మహత్పదం పుణ్య యశో మురారే భవాంబుధిర్వత్సపదం పరం పదం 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 యద్విపదాం నతేషాం. అంటే విశ్వానికి శరణ్యుడు ముక్తినిచ్చే ముకుందునిగా ప్రసిద్ధుడైనటువంటి శ్రీకృష్ణుణ్ణి ఆయన పాద పద్మ నౌకను ఆశ్రయించిన వాడికి సంసార సాగరము దూడపాదముద్ర యందలి జలమే కాగలదు. అంటే వైకుంఠము దుఃఖరహిత స్థలమైన పరమపదమే ఆ భక్తునికి గమ్యస్థానం గాని అడుగడుగున అపాయం కలిగే ఈ అన్యస్థానము కాదు. అలాంటి భక్తుడికి అలా వైకుంఠము భగవంతుడి యొక్క ధామమే ఆయన స్థానం. అంతేగాని ఈ జనన మరణ చక్రంతో ఉన్న లో చుట్టుకుని ఉన్న ఈ భౌతిక ప్రపంచం కాదు అని చెప్తున్నారు. ఎవరైతే భగవంతుడిని మీద ఆ శరణాగతత్వంతో ఉంటారో. యదా తే మోహకలిలం బుద్ధిర్వ్యతితరిష్యతి తదా గంతాసి నిర్వేదం శ్రోతవ్యస్య శ్రుతస్య చ. ఎప్పుడు నీ బుద్ధి దట్టమైన మోహం అనేటటువంటి అరణ్యం నుంచి బయటపడుతుందో నీవు వినది దానిని ఎడల మరియు వినవలసిన దాని ఎడల విరక్తిని కలిగిన వాడివి అవుతావు. సో ఎప్పుడైతే నీకు ఈ మోహం నుంచి నువ్వు మోహం అనేటటువంటి దట్టమైన అరణ్యం అంట, అంత దట్టంగా ఉంది మన మోహం. ఒక దట్టమైన అరణ్యంలోంచి బయటపడటం ఎంత కష్టమో, మన మోహం అనే ఈ దట్టమైన అరణ్యంలోంచి మనం ఎప్పుడైతే దాటగలుగుతామో దాన్ని, అప్పుడు మనం విన్నదాని పట్ల గాని వినవలసిన దాని పట్ల గాని మనకి దేని మీద ఇంట్రెస్ట్ ఉండదు, విరక్తి కలుగుతుంది. ఇలాంటి ఈ భౌతిక ప్రపంచంలో విషయాలు మనం ఏదైనా విన్నా తర్వాత మనం ఏదైనా వినవలసింది అని అనుకున్నా సరే అన్నిటి మీద కూడా ఆ విరక్తి అనేది కలుగుతుంది అని చెప్తున్నారు. ఎప్పుడైతే ఈ మోహాన్ని దాటామో దేని మీద కూడా ఇంకా ఇంట్రెస్ట్ అనేది ఈ భౌతిక ప్రపంచం విషయాల మీద ఉండదు. సో భగవంతుడి ఎడ భక్తితో వేదాల్లోని కర్మలేడ విరాగమును పొందిన మహాభక్తుల ఉదాహరణలు చాలా ఉన్నాయి. కృష్ణుని గురించి, కృష్ణుడితో వాళ్లకున్న సంబంధాల గురించి మనిషి వాస్తవంగా గనక తెలుసుకున్నప్పుడు అనుభవజ్ఞుడైన బ్రాహ్మణుడైనప్పటికీ అతడు సర్వ విధములైన కామ్య కర్మల నుంచి విరక్తుడు అవుతాడు. పరమ భక్తుడు భక్తి పరంపరల ఆచార్యుడైన మాధవేంద్రపురి ఆయన ఈ విధంగా చెప్పారట. ఏమని? సంధ్యావందనమా నీకు భద్రమగాక, స్నానమా నీకు నేను నమస్కారాలు అర్పిస్తున్నాను, దేవతలారా పితృదేవతలారా మీకు వందనాలు అర్పించలేని నా అశక్తతకు నన్ను మన్నించండి. ఇప్పుడు నేను ఎక్కడ ఉన్నా సరే
కంసారి అయిన యాదవ కులోత్తముని శ్రీకృష్ణుని తలుచుకుంటూ సర్వపాప బంధాల నుంచి విముక్తుడిని కాగలను, ఇదియే నాకు చాలని నేను భావిస్తున్నాను అని చెప్పి ఆయన చెప్తున్నారు. అంటే ఇక నేను ఈ త్రిసంధ్యలయందు వివిధ స్థితులను చేయటం, తెల్లవారుజామున లేచి స్నానం చేయటం, పితృదేవతలకు వందనాలు ఒసగటం, ఇలాంటి వేదాలు చెప్పిన కర్మలే పద్ధతులు ప్రారంభ దశలో ఉన్న భక్తులందరికీ అవి తప్పనిసరి. కానీ ఎవరైతే భక్తి భావంలో కంప్లీట్ గా పూర్ణ స్థితిలో సిద్ధత్వం తెచ్చుకోగలరో వాళ్ళకి అప్పుడు ఏ పని చేయవలసిన అవసరం లేదు. వాళ్ళన్ని పనులు అప్పుడు రియల్ అకర్మ అనమాట, అది ట్రూ అకర్మ. మామూలుగా కర్మయోగంలో మనం పనులు చేస్తూ భక్తి భావంతో చేసినప్పుడు ఏ బంధాలు అంటున్నాం కదా, అంటే అది అకర్మ. ఎందుకు అకర్మ? ఏ కర్మ బంధాలు అంటుకోవటం లేదు కాబట్టి కర్మ చేయనట్టుగానే అవుతున్నాం చేసినా కూడా. కానీ అక్కడ పని చేస్తున్నాం. నిజంగా ఫుల్ పరిపూర్ణత ఎప్పుడైతే సిద్ధత్వం వస్తుందో అప్పుడు ఏ పని చేయక్కర్లేదు. అది రియల్ అకర్మ అనమాట, ట్రూ అకర్మ, నిజమైన అకర్మ. అయితే బద్ధకంతో చేయకుండా ఉండటానికి దీనికి తేడా ఉంది. ఎందుకంటే వాళ్ళ మనసు కంప్లీట్ గా ఆత్మ లో లగ్నమై ఉన్నది కాబట్టి. అందుకే భగవంతుడి మీద ఇలా లగ్నమై ఉన్నది కాబట్టి దేవతలను అందరినీ కూడా క్షమాపణ అడుగుతున్నాడు. ఇక నేను ఏమీ చేయలేను, భక్తి భావంలో నా మనసు నియుక్తుడై ఉన్నది అని చెప్పి ఆయన ప్రార్థించారు అని మనం ఇక్కడ చూస్తున్నాం. కాబట్టి భగవంతుడి భక్తి ద్వారా ఈ స్థితికి అలా పరిపూర్ణుడైనప్పుడు, మరి భగవంతుడి ప్రేమయుత సేవలో నియుక్తుడైనప్పుడు పూర్ణత్వాన్ని సాధించిన కారణంగా ఈ విధి విధానాల ఎడల వాళ్ళు వైరాగ్యాన్ని, ఏ పని మీద కూడా వాళ్ళకి ఇంట్రెస్ట్ ఉండదు. అందుకే చెప్తున్నారు, ఈ మోహాన్ని దాటావంటే ఇక నువ్వు చేయవలసింది కానీ నీకు అక్కర్లేని విషయం కానీ అవసరమైన విషయం కానీ అన్నిటి పట్ల నీకు విరక్తి వస్తుంది అన్నమాటకి ఇది అర్థము. అలా వైరాగ్యాన్ని పొందుతారు. కాబట్టి భగవంతుడి భక్తి ద్వారా ఈ స్థితికి చేరగలిగిన వాడు శాస్త్రంలో తెలియజేయాల్సిన తపస్సులు యజ్ఞాలు ఏవి కూడా నిర్వహించవలసిన అవసరం లేదు. దీనికి విరుద్ధంగా వేద ప్రయోజనం శ్రీకృష్ణుని చేరటానికి అనే విషయాన్ని తెలియక కేవలం వేదపరాలైన కర్మలయందు నిమగ్నమైన వాడు ఆ కర్మలయందు కాలం ఒక రకంగా అంటే వేస్ట్ చేసినట్లే, అంటే వేస్ట్ అని కాదు, ఫైనల్ మీనింగ్ ఏమిటో గ్రహించట్లేదు అని చెప్తున్నారు. ఫైనల్ గా భగవంతుడి మీద కంప్లీట్ భక్తి భావం ఉన్న స్టేజ్ లోకి వెళ్ళగలగటమే ఫైనల్. దానికి వెళ్ళటానికే మనం యజ్ఞాలు చేసినా తపస్సులు చేసినా ఏది చేసినా. కాబట్టి అంతవరకే ఇది వేదాలు చెప్పాయి మనం ఇవే చెయ్యాలి అనుకుంటే అవే చేస్తూ కూర్చుంటే నువ్వు ఫైనల్ అంతరార్థాన్ని గ్రహించడం లేదు అని చెప్తున్నారనమాట. అంతేగాని అవి చేయటం తప్పని కాదు. అంటే సో కృష్ణ భక్తి ఉన్నవారు శబ్ద బ్రహ్మము లేదా వేదోపనిషత్తులను అతిశయించుచున్నారు. అంటే వాళ్ళు వీటన్నిటిని మించిన ఆ అంతరార్థ స్థితి తెలుసుకున్న వాళ్ళు అని చెప్తున్నారు. శృతి విప్రతిపన్నాతే యథా స్థాస్యతి నిశ్చల సమాధావచల బుద్ధిస్తదా యోగమవాప్స్యసి. ఎప్పుడు నీ మనస్సు వేదాలు మధురవాక్కులచే కలత చెందక ఆత్మానుభూతి అనే సమాధి అందు స్థితమగునో అప్పుడు నువ్వు దివ్య చైతన్యాన్ని పొందిన వాడివి అవుతావు. సో ఎప్పుడైతే నువ్వు వేదాలు చదువుతూ ఇంకా అదే దీంట్లో ఉంటూ ఓహో ఇలా చేయాలి యజ్ఞం, అలా చేయాలి తపస్సు అంటూ నువ్వు అందులోనే నిమగ్నమై ఉండకుండా ఎప్పుడైతే నువ్వు ఆత్మానుభూతి అనేది సమాధిలో స్థితం అవుతావో అప్పుడు నీకు నిజమైన దివ్య చైతన్యం పొందిన వాడివి అని చెప్తున్నారు. అంటే ఈ వేదాల బేసిక్ మీనింగ్ లోనే ఉండి నువ్వు పై వరకు బేసిక్ మీనింగ్ ని దాటి నువ్వు ఎప్పుడైతే అంతరార్థాన్ని చూడగలుగుతావో, ఎప్పుడైతే నువ్వు ఈ ఆత్మానుభూతిలో సమాధి అవ్వగలుగుతావో అప్పుడు నువ్వు దివ్య చైతన్యం పొందిన వాడివి అవుతావు అని చెప్తున్నారు. ఇందాక చెప్పారు కదా సమాధి అంటే ఏమిటి అంటే భగవంతుడి మీద చిత్తాన్ని ఆత్మయందు చిత్తాన్ని లగ్నం చేయగలగటమే సమాధి అని చెప్పారు. కాబట్టి నువ్వు ఈ వేదాలు పై మీనింగ్స్ లోనే కూర్చోకుండా ఎప్పుడైతే దాన్ని అధిగమించి నువ్వు ఆ సమాధి స్థితికి వెళ్ళగలుగుతావో అప్పుడు నువ్వు దివ్య చైతన్యం పొందిన వాడివి అని చెప్తున్నారు.
అనగా సమాధిలో నిమగ్నమైన వాడు బ్రహ్మము, పరమాత్మ, భగవంతుడు అనే తత్వాల అనుభూతిని తెలుసుకుని ఉంటాడు అని చెప్తున్నాడు. భగవంతుడి యొక్క నేను నిత్య దాసుణ్ణి అనే భక్తి భావంతో పనులొనరించటమే నిజ ధర్మం అని తెలుసుకోవటమే ఆత్మానుభూతి యొక్క పూర్ణత్వ స్థితి. అంటే నిజంగా భక్తి ఆ స్టేజ్కి వెళ్ళిన వాడు స్వర్గం కోసం కామ్య కర్మలు చేస్తే, ఈ పని చేస్తే స్వర్గ ప్రాప్తి వస్తుంది, ఆ పని చేస్తే స్వర్గ ప్రాప్తి వస్తుంది, ఇలాంటి మాటలతో అతను ప్రభావితుడు కాడు. భక్తి భావన యందు మనిషి శ్రీకృష్ణుడితో ప్రత్యక్షంగా అన్యోన్య సంబంధాన్ని పొందుతాడు కాబట్టి భగవంతుడి ఆదేశాలను అట్టి దివ్య స్థితి అందే నిలిచి గ్రహించగలుగుతాడు. అలాంటి కర్మల ద్వారా అతడు తప్పకుండా ఫలాన్ని బడిసి చరమ జ్ఞానాన్ని పొందుతాడు. దానికోసం మనిషి శ్రీకృష్ణుణ్ణి లేదా అతని ప్రతినిధి అయిన గురువు ఆదేశాలను మాత్రం నిర్వహింపవలసి ఉంటుంది. సో భగవంతుడి ఆదేశాలను గాని అలాంటి గురువు ఆదేశాలని గాని తీసుకుని నిర్వహించవచ్చు అలాంటిది అని చెప్తున్నారు. ఇది విన్న తర్వాత అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ స్థిత ప్రజ్ఞస్య కా భాష సమాధిస్తస్య కేశవ స్థితధీ కిం ప్రభాషేత కిమాసీత వ్రజేత కిం. సో అర్జునుడు ఏమంటున్నాడు, కృష్ణ సమాధిమగ్నమైన చైతన్యం గల వాడి లక్షణాలు ఏమిటి, అతడు ఏ విధంగా సంభాషిస్తాడు, అసలు అతని భాష ఏమిటి, ఎలా కూర్చుంటాడు, ఎలా నడుస్తాడు అని అర్జునుడు అసలు అలాంటి వాడు ఎలా ఉంటాడు, ఇలా కంప్లీట్ గా భగవంతుడి మీద ఏ పని చేయక్కర్లేదు అనే స్థితికి వచ్చిన వాడు ఎలా ఉంటాడు, లక్షణాలు ఏమిటి, ఏ విధంగా మాట్లాడతాడు, ఏ రకమైన అతని భాష ఏమిటి, ఎలా కూర్చుంటాడు, ఎలా నడుస్తాడని మనం అడిగినట్లుగానే అర్జునుడు కూడా ఈ ప్రశ్నలు డౌట్లు వచ్చి అడుగుతున్నాడు. అప్పుడు భగవంతుడు ఏం చెప్తున్నారో చూద్దాం. శ్రీ భగవానువాచ ప్రజహాతి యదా కామాన్ సర్వాన్ పార్థా మనోగతాన్ ఆత్మన్యేవాత్మనా తుష్టః స్థిత ప్రజ్ఞస్తదోచ్యతే. సో ఇక్కడ స్థిత ప్రజ్ఞులు అంటే ఆత్మలో స్థితులై ఉన్నవారు, వాళ్ళ లక్షణాలు. స్థిత ప్రజ్ఞులు అంటే వాళ్ళ లక్షణాలు ఏంటో చెప్తున్నారు. పార్థ, మనిషి ఎప్పుడు మానసిక కల్పతివైన సర్వకామాలను త్యజించును అంటే మనస్సు సృష్టించేటటువంటి కోరికల్ని ఎప్పుడైతే వదులుకోగలుగుతాడో, మనస్సు సృష్టించడం అంటే మనసు ఎలా సృష్టిస్తుంది, ఇంద్రియాలు సప్లై చేసే ఇన్ఫర్మేషన్ వల్ల మనసు కోరికలు కలుగుతున్నాయి. ఎప్పుడైతే ఈ కోరికలను త్యజించగలుగుతాడో, వదులుకోగలుగుతాడు, ఇవన్నీ మనకి ఇంపార్టెంట్ కాదు అనే స్థితికి ఎప్పుడు రాగలుగుతాడో, ఆ విధంగా శుద్ధిపడిన మనసు అప్పుడు మైండ్ క్లీన్ అవుతుంది. ఈ కోరికలు ఉన్నన్నాళ్ళు మనసుకు కోపాలు, తాపాలు, ఈర్ష్యలు, అసూయలు, ఇవన్నీ కామక్రోధ లోభ మోహ మద మాత్సర్యాలు, అరిషడ్ వర్గాలన్నీ కామంతోనే స్టార్ట్ అవుతాయి. కాబట్టి ఎప్పుడైతే ఈ మనస్సు కోరికలను త్యజించుతుందో మనస్సు శుద్ధి పడుతుంది, చిత్తశుద్ధి వస్తుంది. ఎప్పుడు ఆత్మయందు ఆ చిత్తశుద్ధి వచ్చిన మనస్సు ఆత్మయందు తృప్తి పడుతుందో అప్పుడు అతని స్థిత ప్రజ్ఞుడని చెప్పబడుతుంది. అంటే ఇక్కడ ఏం చూస్తున్నాం, ఫస్ట్ కోరికలను వదిలిపెట్టగలగాలి. ఆ కోరికలు వదిలిపెట్టడం వల్ల ఏమవుతుందంటే మనస్సు చిత్తశుద్ధి ఏర్పడుతుంది, మనస్సు క్లీన్ అవుతుంది. ఎప్పుడైతే చిత్తశుద్ధి వస్తుందో మనస్సు ఆత్మను సందర్శించగలుగుతుంది. మనం ముందే చూసాం, కామం అనే కోరికతో ఈ ఆత్మ కప్పబడి ఉన్నది అని చెప్పి. సో కామాన్ని ఎప్పుడైతే తొలగిస్తామో, ఆ ముసుగును, కోరికలను ఎప్పుడైతే తగ్గించుకుని క్రమేణా వదులుకోగలుగుతామో మైండ్ అంతా క్లీన్ అవుతుంది. ఆ చిత్తశుద్ధి ఉన్న మనస్సు అప్పుడు ఆత్మ దర్శనం చేయగలుగుతుంది. అంటే ఆత్మానందంలో తృప్తి చెందుతున్నావు నువ్వు, ఈ బాహ్య కోరికల వల్ల తృప్తి చెందట్లా. ఆ స్థితిలో ఉన్నప్పుడు అతను స్థిత ప్రజ్ఞుడు అని చెప్పబడతాడు. దివ్యమైన ఆధ్యాత్మిక స్థితిలో ఎవరైతే నిలవలేరో ఎటువంటి సద్గుణాలు కలిగి ఉండజాలడని భాగవతం కూడా చెప్తోంది. సో ఆధ్యాత్మిక స్థితిలో నిలవలేనప్పుడు సద్గుణాలన్నీ కూడా ఉన్నాయని మనం అనడానికి లేదు. మానసిక కల్పనాపరుడు అవటం వల్లే అతను ఈ ఆత్మస్థితిలో లేడు. అంటే మనసు అది ఇది ఈ మోహంలో ఉన్నది కాబట్టే అన్ని కామాలను మనిషి త్యజించాలని ఇక్కడ చెప్పారు.
అలాంటి ఇంద్రియపరమైన కోరికలు బలవంతంగా అణచబడలేవు. కానీ మనిషి భక్తితో ఉన్నప్పుడు ఇంద్రియ సంబంధ కోరికలు ఎలాంటి బాహ్యయత్నం లేకుండానే అప్రయత్నంగానే ఆగిపోతాయి. సో నిజమైన భక్తిని, ఆ శరణాగత తత్వాన్ని గనక అలవాటు చేసుకుంటే ఆటోమేటిక్ గానే ఈ ఇంద్రియ ప్రభావాలు తగ్గిపోతాయి. కాబట్టి ప్రతి ఒక్కళ్ళు ఎలాంటి సంకోచం, డౌట్ లేకుండా భక్తి యందు నియుక్తులు కండి అని సలహా ఇస్తున్నారనమాట. ఎందుకంటే అదే దివ్య చైతన్య స్థితి. తక్షణమే ఆ దివ్య చైతన్య స్థాయిని చేరటానికి సహాయభూతం. ఏమిటి? మనం ఆ దివ్య చైతన్య స్థాయిని ఇమ్మీడియట్ గా ఆత్మదర్శనం కావాలి, దివ్య చైతన్యాన్ని సాధించాలి అనుకుంటే ఈ కృష్ణ భక్తి భావంలో మనం స్టడీగా ఉండగలిగినప్పుడే మనం చేయగలం అని చెప్తున్నారు. కోరిక కూడా ఆటోమేటిక్ గా తగ్గిపోతుంది ఆ భక్తి డెవలప్ అయితే అని చెప్తున్నారు. కాబట్టి భగవంతుణ్ణి మనం శరణు వేడి ఎప్పుడు కూడా ఆ దివ్య స్థితిలో నెలకొని ఉన్న మనుషుడు తుచ్చమైన ఇంద్రియ కోరికలు కలిగి ఉండక భగవంతుడి సేవ అనే సహజ స్థితిలో సదా ఆనందం నిమగ్నుడై ఉంటాడు. సో మరి అది మన సహజ స్థితి ఏది? ఆత్మకు సహజ స్థితి సచ్చితానంద తత్వమే. అప్పుడు కోరికలను వదిలిపెట్టినప్పుడు మనకు ఆ సచ్చితానంద తత్వం అర్థమవుతుంది. దుఃఖేష్వనుద్విగ్నమనా సుఖేషు విగత స్పృహ వీతరాగ భయ క్రోధ స్థితధీర్మునిరుచ్యతే. త్రివిధ తాపాలను అందు చలించని మనస్సు కలవాడు. స్థితప్రజ్ఞ లక్షణాలు చెప్తున్నారు. ఇంకా ఫస్ట్ లక్షణం ఏం చెప్పారు? ఎప్పుడైతే కోరికలన్నీ త్యజించి మనస్సును శుభ్రం చేసుకుని ఆ రకంగా ఆత్మలో తృప్తి పడ్డవాడే స్థితప్రజ్ఞుడు. డెఫినేషన్ చెప్పారు ఈ శ్లోకంలో. స్థితప్రజ్ఞుడు అంటే ఏమిటంటే ఎవరైతే కోరికలను త్యజించి ఆ రకంగా మనస్సును క్లీన్ చేసుకుని ఆ క్లీన్ మనస్సుతో ఆత్మను ఎవరైతే ఆత్మయందే సంతుష్టాన్ని పొందుతూ ఉంటాడో వాడు స్థితప్రజ్ఞుడు అని చెప్పారు కదా. ఇక్కడ ఏం చెప్తున్నారంటే ఇంకా వివరిస్తున్నారనమాట. త్రివిధ తాపాలందును కూడా చలింపని మనస్సు గలవాడు. 3 రకాల తాపాలందు కూడా చలింపని మనస్సున్నవాడు, సుఖం కలిగినప్పుడు ఉప్పొంగనివాడు, రాగము భయము క్రోధాల నుంచి విడువడినవాడు అయిన మనిషి స్థిరమైన మనస్సు గల ముని అని చెప్పబడును. రాగము భయము క్రోధాల నుంచి, భయం క్రోధం నుంచి ఎప్పుడు విడువడతాం? భగవంతుని శరణు వేడినప్పుడు. అప్పుడు నీకు భయం ఉండదు, ఆందోళన ఉండదు, కోపం ఉండదు, రాగం ఉండదు, అటాచ్మెంట్ ఉండదు. సమస్తం కూడా నువ్వు భగవంతుడికి అర్పించావు కాబట్టి అప్పుడు మనిషి స్థిరమైన మనస్సు గలవాడు అని చెప్పబడును. వీటన్నిటి నుంచి బయటపడి ఏ రకమైన విషయం వచ్చినా చలింపకుండా బ్యాలెన్స్డ్ గా ఉండగలిగిన వాడు. సుఖం రాగానే ఉప్పెంగిపోయి, దుఃఖం రాగానే కృంగిపోవటం ఏమీ లేదు. రాగము భయము క్రోధము ఏదీ లేదు. ఒకే రకంగా బ్యాలెన్స్డ్ గా స్థిరమైన మనస్సు ఉన్నవాడు. అలా ఉండగలిగిన వాడు స్థిర చిత్తడు. అంటే ముందు స్థితప్రజ్ఞుడు అంటే ఎవరనేది చెప్పారు కదా. ఏది? శుద్ధిపడిన కోరికలను త్యజించి శుద్ధిపడిన మనస్సుతో ఆత్మలో తృప్తి పడేవాడని. సో శుద్ధిపడిన మనస్సు, ఆ స్థిర చిత్తం ఎవరికి ఉంటుంది అంటే ఇలా ఏదొచ్చినా సమత్వంతో ఉండేవాడు, రాగము భయము క్రోధాలని వదిలిపెట్టగలిగిన వాడు స్థిరమైన మనస్సు గలవాడు. ఇంకా ఏం చెప్తున్నారు? తత్తత్తాప్యప్య శుభాశుభం నాభినందతి నద్వేష్టి తస్య ప్రజ్ఞా ప్రతిష్ఠిత. సో తత్తత్ దానిని ప్రాప్య పొంది, శుభాశుభం మంచి చెడు, అభినందతి ప్రశంసించడు. సో ఈ భౌతిక జగత్తు నుంచి ప్రాప్తించిన మంచి చెడులను ప్రశంసించటం గాని ద్వేషించటం కానీ చేయకుండా, వాటిచే ప్రభావితుడు కాకుండా సంపూర్ణ జ్ఞానం నందు స్థిరుడై ఉండును. సో ఏది మంచి చెడు అని మనం భౌతిక ప్రపంచంలో అనుకుంటూ ఉంటాం. అలాగే అబ్బో మంచి జరిగిందని ప్రశంసించటం, చెడు జరిగిందని ద్వేషించటం అవేవి చేయకుండా, వాటి వల్ల అసలు ప్రభావితుడే కాకుండా ఉన్నవాడు నిజమైన జ్ఞానంలో స్థిరుడై ఉన్నవాడు అని చెప్తున్నారు.
యదా సంహరతే చాయం కూర్మో జ్ఞానీవ సర్వశః ఇంద్రియాణీంద్రియార్థేభ్యస్తస్య ప్రజ్ఞా ప్రతిష్ఠిత. సో తాబేలు గనక అవయవాలన్నీ లోపలికి ముడుచుకుని ఉన్నప్పుడు ఇంద్రియా ఉన్నట్లుగా మరి బాడీ ప్రొటెక్ట్ చేసుకోవటానికి అన్ని లోపల పెట్టేస్తుంది, ఏమి బయటకు ఉండవు. అలాగే ఇంద్రియార్థాల నుంచి ఇంద్రియాలను లోపలికి మనం అంటే బాహ్య ప్రపంచం నుంచి ఇంద్రియాలు కళ్ళు చూస్తున్నా కూడా ఎఫెక్ట్ ప్రలోభపడకుండా, చెవులు వింటున్నా ప్రలోభపడకుండా, అలా అన్ని ఇంద్రియాలను కూడా మనం అంతర్గతంగా కాన్సన్ట్రేట్ చేయించగలిగినప్పుడు సంపూర్ణ జ్ఞానంలో స్థిరంగా ఉన్న వాళ్ళం అవుతాము. కళ్ళు చూసినా దేవి కూడా ఎఫెక్ట్ ఉండదు మనకి చూసే వాటి మీద. అలాగే చెవులు ఏదైనా విన్నా కూడా మనం ఏమి దాని మీద ఎఫెక్ట్ అనేది మనకు ఉండదు. అలా ఉన్నప్పుడు అది ఎందుకు మన కాన్సన్ట్రేషన్ అంటే ఇన్వర్డ్ ఉంది, లోపల ఉంది, మన ఆత్మ మీద ఉన్నది, ఆ దివ్య చైతన్యం మీద. కాబట్టి అలాంటి వాడు సంపూర్ణ జ్ఞానంలో స్థిరంగా ఉన్నవాడని అంటారు. విషయా వినివర్తంతే నిరాహారస్య దేహినః రసవర్జం రసోప్యస్య పరం దృష్ట్వా నివర్తతే. దేహిని ఇంద్రియ భోగాల నుండి నిగ్రహించినను ఇంద్రియార్థాల పట్ల రుచి నిలిచే ఉంటుంది. కానీ అంటే కొంతమంది ఇప్పుడు ఇంద్రియాలను నిగ్రహించిన వాళ్ళకి మైండ్ అంతా ఇంద్రియార్థాల మీద ఉంటుంది. కానీ అత్యున్నత రసాస్వాదన ద్వారా అట్టి కర్మలను అంతరింపజేసి అతడు చైతన్యమునందు స్థిరుడు కాగలడు. కానీ ఎంతో దీనిని మించిన రసాస్వాదన గనక చేసినప్పుడు అలాంటి కర్మలన్నిటినీ కూడా అంతరింపజేసి అతను చైతన్యంలో స్థిరుడు కాగలడు అని చెప్తున్నారు. సో దివ్యమైన ఆధ్యాత్మిక స్థితిలో ఉండనప్పుడు ఏమవుతుందంటే ఇంద్రియ భోగాల నుంచి మరల్చడం చాలా కష్టం. ఎందుకంటే మనం ఇంద్రియాల మీద ఆంక్షలు విధిస్తాం. ఫర్ ఎగ్జాంపుల్ రోగిని కొన్ని రకాలైన ఆహార పదార్థాల నుండి మనం తినొద్దు అంటే ఆ రోగి తినడు, కానీ మైండ్ అంతా దాని మీదే ఉంటుంది. అలాగే ఆ నియమాలు రోగికి నచ్చవన్నమాట. అంతేగాక ఆహార పదార్థాల పైన అతని కోరిక కూడా పోదు, ఉంటుంది. ఆ రకంగానే మరి నిజమైన జ్ఞానం లేని మనుషుల కొరకు యమము, నియమం, ఆసనం, ప్రాణాయామం, ప్రత్యాహారం, ధ్యానం అని మనం అష్టాంగ యోగంలో చూస్తాం. ధ్యానము, ధారణ ఇలాంటి ప్రక్రియలన్నీ ఉన్న అష్టాంగ యోగ విధానం ఇంద్రియాలను అదుపు చేయటం కోసం నిర్దేశించారనమాట వాటిని. కానీ భక్తి మార్గంలో అభివృద్ధి చెందే వాళ్ళు భగవంతుడి యొక్క దివ్య సౌందర్యాన్ని ఆస్వాదించిన భక్తుడు ఇలాంటి లౌకిక విషయాల మీద ఏమాత్రం అతనికి రుచి ఉండదు, ఆ రుచిని అతను కోల్పోతాడు అని చెప్తున్నారు. అంటే నియమాలు అనేవి తొలి దశలో ఉన్న భక్తుల ఆధ్యాత్మిక అభివృద్ధి కోసం ఏర్పాటు చేశారు. బిగినింగ్ స్టేజెస్ లో ఉన్నప్పుడు ఈ నియమాలన్నీ అవసరం. కానీ భక్తిలో మనం నిజంగా రసాస్వాదన కలిగినప్పుడు ఆ భక్తి భావంలో మనం ఆనందాన్ని గ్రోలేటటువంటి స్థితికి వెళ్ళినప్పుడు వాటి యొక్క ప్రయోజనం ఏమి కూడా ఉండదు అని చెప్పి ఈ శుష్క విషయాల మీద అప్రయత్నంగానే రుచిని కోల్పోతాడు అని చెప్తున్నారు. సో ఇప్పుడు ఉపవాసం అలాగే రోగి, అంతేగాని ఉపవాసం ఉన్నప్పుడు కూడా ఒక్కొక్కసారి బిగినింగ్ లో మనకు మానేసినా కూడా ఫుడ్ మీద ఇది తింటే బాగుండు, అది తింటే బాగుండు అని అనిపిస్తూ ఉండొచ్చు. సో ఇంద్రియాలను, నోరుని ఆపినా మైండ్ దాని మీదే ఉంటుంది. కానీ ఎప్పుడైతే మనసు ఆ భక్తి భావంలో ఉంటుందో ఆటోమేటిక్ గా మనకు ఆ ఇంట్రెస్ట్ అనేది పోతుంది. ఆ అత్యున్నత రసాస్వాదన ఎప్పుడైతే నీకు ఆ స్టేజ్ కి వెళ్ళగలుగుతావో, ఆ ఆత్మయందు స్థితుడివై భగవంతుడి మీద ఆ భక్తితో నువ్వు ఆనందంలో ఉండగలుగుతావు, అప్పుడు నీకు వీటన్నిటి మీద కూడా ఇంట్రెస్ట్ ఉండదు అని చెప్తున్నారు. యతతో హ్యపి కౌంతేయ పురుషస్య విపశ్చితః ఇంద్రియాణి ప్రమాధీని హరంతి ప్రసభం మనః. అర్జున, ఇంద్రియాలు బలవంతాలు మరియు దృఢంగాను ఉన్నాయి. మరి అంతే కదా, ఇంద్రియాలు చాలా స్ట్రాంగ్, చాలా ఫోర్స్ఫుల్ కూడా. మరి వాటిని అదుపు చేయటానికి ప్రయత్నించే విచక్షణాపూర్ణుడి మనస్సు సైతం అవి హరించి వేస్తున్నవి. అంటే వాటిని అదుపు చేయాలి అనే జ్ఞానం ఉంది మనిషికి, ఈ విచక్షణాపరుడికి. ఈ ఇంద్రియాలని అదుపు చేయాలి, కంట్రోల్ చేయాలి.
కానీ అంత జ్ఞానం ఉన్న మనిషిని కూడా అవి ప్రలోభ పెట్టాలని చూస్తున్నాయి. అంత బలమైనవి, దృఢమైనవి ఇంద్రియాలు అని చెప్తున్నారు. ఈ ఇంద్రియాలు జయించడానికి ప్రయత్నించే మునులు, తత్వవేత్తలు, జ్ఞానులు చాలా మంది ఉన్నారు. కానీ వాళ్ళు అట్లా ప్రయత్నిస్తున్నా కూడా వారి యందు ఎంతో ఘనులైనట్టు వారే ఈ కల్లోలితమైన మనసు కారణంగా ఈ ఇంద్రియ భోగానికి బలైపోతున్నారు. గొప్ప తాపసి, మరి ఎంతో పూర్ణయోగి విశ్వామిత్రుడు, మరి ఆయన కూడా ఈ మైథున భోగానికి ఆకర్షితుడయ్యాడు అని చెప్తున్నారు. యోగము మరి పలు విధాలైన తపస్సులచే ఇంద్రియాలను అతడు అదుపు చేయటానికి ప్రయత్నించాడు విశ్వామిత్రుడు. కానీ మరి మేనకతో ఆయన ఈ మైథున భోగానికి వశీభూతుడయ్యాడు. ఇలాంటి సంఘటనలు ప్రపంచ చరిత్రలో ఎన్నో ఉన్నాయి. కానీ భక్తి రస భావనలో సంపూర్ణంగా లగ్నం కానిదే ఇంద్రియాలను, మనస్సును అదుపు చేయటం చాలా కష్టము అని చెప్తున్నారు. మరి విశ్వామిత్రుడు గొప్ప తపస్సు, ఎన్నో సృష్టికే ప్రతి సృష్టి చేసిన విశ్వామిత్రుడే మరి ఇలా మేనకకు వశం అవటం చూసాము. కానీ ఎవరైతే భక్తి రసభావంలో ఉంటారో వాళ్ళు మనసు అదుపు అలా లేనప్పుడు భక్తి భావంలో మనస్సును అదుపు చేయటం చాలా కష్టం. కృష్ణుడి యందు మనస్సు సంలగ్నం చేయకుండా ఈ విషయ కర్మల నుంచి విరమించుకోవచ్చు అని అనుకుంటే అది చాలా అంత సాధ్యం కాదు. భక్తి భావంలో ఉంటేనే అది సాధ్యం అవుతుంది అని ఇక్కడ చెప్తున్నారు. ఈ విషయంలో గొప్ప ముని భక్తుడైన శ్రీ యమునాచార్యులు ఒక చక్కటి ఉపమానం, ఎగ్జాంపుల్ ఇచ్చారట. ఏమిటి? యదవధి మమ చేత కృష్ణ పదారవిందే నవనవరసధామన్యుద్యతం రంతుమాసీ తదవధివత నారీ సంగమే స్మర్యమాణే భవతి ముఖ వికార సుష్టు నిష్ఠీవనం చ. భగవంతుడి పాదపద్మ సేవయందు నా మనస్సు సదా నిలిచి ఉండడం చేత మరియు అనుక్షణం నేనొక నవ్య దివ్య రసాన్ని ఆస్వాదించటం చేత స్త్రీతో సంభోగ భావన కలిగినంతనే నేను విముఖుడనై ఆ భావంపై నేను ఉమ్మివేసినంత అసహ్యం నాకు కలుగుతోంది అని చెప్తున్నారు. ఎందుకు అంటే ఆ భగవంతుడి పాదపద్మ సేవ మీద ఆయన మనస్సు సదా నిలిచి ఉండటం చేత అని. అలాగే భక్తి భావన అనేది అతి దివ్యమైనది. దాని ద్వారా విషయ భోగములన్నీ కూడా రసహీనములైపోతాయి. ఈ విషయ భోగాల మీద ఏమాత్రం ఇంట్రెస్ట్ కానీ అట్రాక్షన్ కానీ ఉండదు. భక్తి భావన మీద ఎవరైతే మనస్సును పెడతారో వాళ్ళు గొప్ప అలా పెట్టిన గొప్ప భక్తుడైన అంబరీష్ మహారాజీ గొప్ప యోగి అయిన దుర్వాసముని సైతం జయించిన విషయం మనం చూసాం. ఆ దుర్వాసముని కూడా ఆఖరికి అంబరీష్ మహారాజు శరణు వేడవలసి వచ్చింది. కాబట్టి భక్తుడు ఇలాంటి యోగుల కంటే కూడా గొప్పవాడెవరు అంటే భగవంతుడి యొక్క శుద్ధ భక్తుడు అని మనకి ఇక్కడ చెప్తున్నారు. సో మనం స్థిత ప్రజ్ఞుల యొక్క లక్షణాలు, దాని డెఫినేషన్ చూసాము. ఇంకా కంటిన్యూషన్ కూడా కొంత ఉన్నది. సో నెక్స్ట్ క్లాస్ లో అది ఫినిష్ చేయాలి. 60 శ్లోకాస్ సో ఫార్ కంప్లీట్ చేసాం. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యైవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. సో క్వశ్చన్స్ కనుక ఏమి లేకపోతే మరి ఈ క్లాస్ ఎండ్ చేయొచ్చు. గోపి కృష్ణ ప్రభుజీ హరే కృష్ణ చెప్పండి. హరే కృష్ణ మాతాజీ. మళ్ళా మేము ఈ L2 లో మళ్ళా మీ దగ్గర వినటం జరుగుతుంది. సంతోషం. వెరీ గుడ్. హరే కృష్ణ ప్రభుజీ. సో ఇది రొటేటింగ్ క్లాస్. మీరు ఇప్పుడు ఆల్రెడీ మేబీ ఫస్ట్ చాప్టర్ మిస్ అయితే మళ్ళీ వెయిట్ చేసి ఫస్ట్ చాప్టర్ తీసుకోవచ్చు. అలా జరుగుతుంది. అంటే బేసిక్ గా 18 చాప్టర్స్ కొంత అండర్స్టాండింగ్ ఉంది కాబట్టి అది పర్వాలేదు. మీరు కంటిన్యూ అవ్వచ్చు ఎక్కడ జాయిన్ అయినా. ఓకే ప్రభుజీ. క్వశ్చన్ ఏముంది? క్లాస్ అని అన్నారు, అది మధ్యాక ఈరోజు జాయిన్ అయ్యాము. అది ఎలా ఉంటుందని L2 అది కొద్దిగా వివరణ ఇవ్వగలరా అని. అసలు L2 ఇదే L2 ఇంతకుముందు మాకు 18 days క్లాస్ లో మీరు చెప్పినప్పుడు వీక్లీ ట్వైస్ ఫ్రైడే అండ్ సాటర్డే ఉంటుందని. అవును అవును ప్రభుజీ. ఈసారి ఫ్రైడే క్లాస్ కుదరక
ఏదో ప్రాబ్లం వచ్చి ఇది ట్యూస్డే చెప్తున్నాం కానీ నార్మల్ గా ట్యూస్డేస్ ఉండదు అసలు క్లాస్ ఎప్పుడు ఫ్రైడే సాటర్డేనే ఉంటుంది. ఇదే 7కే ఉంటుంది యూజువల్లీ. మీకు గ్రూప్ లో అదే టైం, ఏదైనా టైం తేడా వస్తే పోస్ట్ చేస్తారు, అంతేకాని ఈసారి అలా ఫ్రైడే చెప్పడానికి వీలవక ట్యూస్డే పెట్టవలసి వచ్చింది. బట్ యూజువల్లీ ఫ్రైడే సాటర్డే ఉంటుంది ఈ క్లాస్. తర్వాత ఒక తడవ మీ కాంటాక్ట్ నెంబర్ వస్తే కొన్ని బీజీలో డౌట్స్ ఉన్నాయి మాతాజీ అడిగేదానికి. ఓకే, మీరు కావాలంటే అందులో ఉంది, గ్రూప్ లో ఉంటుంది, చూడండి ప్రభుజీ. ఈ గ్రూప్ లోనా? అంటే మీకు జనరల్ గా డౌట్సా లేదంటే విన్న రోజు ఏదైనా డౌట్స్ ఉంటే అప్పటికప్పుడే అడగొచ్చు మీరు. అది ఈ భగవద్గీత దాని మీద ఇంకొద్దిగా పర్సనల్ గా మాట్లాడాలి మీతోటి, క్లాస్ కాకుండా, అందుకని మీరు మెసేజ్ పంపించండి, అదైతే నాకు వీలవుతుంది, నేను చూస్తాను. ఓకేనా? అలాగే అలాగే. ఓకే, హరే కృష్ణ. వరుణ్, హరే కృష్ణ. వరుణ్ ప్రభుజీ, హరే కృష్ణ. హ్యాండ్ రైజ్ చేశారు, ఏమైనా క్వశ్చన్ ఏమైనా ఉందా ప్రభుజీ? హరే కృష్ణ, చెప్పండి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ అమ్మ. హలో, చెప్పండి మాతాజీ. నాకు డౌట్ ఉంది మాతాజీ. చెప్పండి అమ్మా. హలో, చెప్పండి సెకండ్ లెవెలే కదా మాతాజీ? నేను సెకండ్ లెవెలే కదా మాతాజీ ఇది? అవునమ్మా, సెకండ్ లెవెలే. ఈ క్లాసెస్ కంటిన్యూగా చేయలేదు మాతాజీ, నేను నెక్స్ట్ మంత్ చేయొచ్చా మాతాజీ? మీరు ఎప్పుడైనా చేయొచ్చు. క్లాసెస్ యూజువల్ గా ఫ్రైడే సాటర్డే ఉంటాయి. ఈసారి ఫ్రైడే కుదరక ఆ ఫ్రైడే క్లాస్ ఇప్పుడు ఈ రోజు తీసుకుంటున్నాను. బట్ నార్మల్ గా ఫ్రైడే సాటర్డే ఉంటాయి ఎప్పుడు కూడా. ఎవ్రీ ఫ్రైడే సాటర్డే ఇదే టైంకి ఉంటుంది. మీకు వీలైనప్పుడు అటెండ్ అవ్వండి, మీ ఇష్టం. మీరు మళ్ళీ ఇలా అటెండ్ అవుతూనే ఉండొచ్చు, దట్స్ ఓకే. మాతాజీ సెకండ్ లెవెల్ క్విజెస్ కూడా ఏది కూడా చేయలేదు మాతాజీ, అందుకని. పర్వాలేదు, మీరు అటెండ్ అవ్వండి, మీకు వీలైనప్పుడే చేసుకోవచ్చు. ఓకే, మీరు ఇప్పుడు క్లాస్ అయిన తర్వాత వెంటనే లింక్ పెడతారా మాతాజీ క్విజ్? దీనికి వెంటనే కాదు, ఒకసారి మీరు రిజిస్టర్ అయితే మీకే అన్ని క్విజెస్ కనిపిస్తాయి, ఒకదాని తర్వాత ఒకటి చేసుకుంటూ వెళ్ళడమే. అది మీకు వాట్సాప్ గ్రూప్ లో పెడతారమ్మా. ఇందులో క్లాస్ లో ఏం పెట్టను, లెవెల్ 1లో లాగా. ఇది మీకు వాట్సాప్ గ్రూప్ లో మీకు ఆ క్విజ్ లింక్స్ ఉంటాయి, చూడండి, అది కనిపిస్తుంది. పోస్ట్ చేస్తూ ఉంటారు మాతాజీ, మీరు చూసుకోవచ్చు. ఓకేనా? నెక్స్ట్ ఇంకోటి మాతాజీ, ఇప్పుడు మేము మందిరికి వెళ్తాం మాతాజీ, రోజు హారతి టైంకి ఆ బొట్టు పెట్టుకోమని చెప్తారు, పెట్టుకున్నాము. మరి తులసి మాల కూడా వేసుకోవాలంటారు. మేమేమో ఆనియన్ గార్లిక్ తింటాము, నాన్ వెజ్ తినం, కానీ అలా చెయ్యొచ్చా? గురువు దీక్ష తీసుకొని చెయ్యాలా అని మాకు డౌట్ మాతాజీ. అందుకే మేము బొట్టు ఒకటి పెట్టుకుంటాం కానీ తులసి మాల వేసుకోలేదు, అందుకని. నాన్ వెజ్ తీసుకుంటున్నారా? తినం మాతాజీ, నాన్ వెజ్ తినట్లేదు, కానీ ఆనియన్ గార్లిక్ తింటున్నాం మాతాజీ. ఐ థింక్ పర్వాలేదని అనుకుంటున్నాను మాతాజీ. మీకు మాల వేసుకోవాలి అంటే, కాకపోతే అంటే మెడలో వేసుకోవాలంటే పర్వాలేదు. కాదంటే అది కంపల్సరీ వేసుకుంటే ఏమన్నా పాటించాలా నియమాలు అవి? అవసరం లేదు. మీరు నాన్ అంటే యూజువల్ గా వేసుకుంటూ ఉండేవాళ్ళు, ప్రభుజీలు వాళ్ళు ఎప్పుడు వేసుకుంటూ ఉంటారు తులసి మాల. బట్ మీరు నాన్ వెజ్ తినకపోతే పర్వాలేదు. బట్ ఐ మే హ్యావ్ టు చెక్ ఆన్, అది చెక్ చేసి చెప్తాను మీకు విషయము కరెక్ట్ గాను. మాతాజీ డేట్స్ అవి ఉంటాయి కదా మాతాజీ, మంత్లీ డేట్స్ ఉంటాయి కదా, అదే అందుకని. సో మీరు ఎప్పుడు అది కనుక్కోవాలి, నాకు కరెక్ట్ గా ఆన్సర్ చెప్తాను నేను కనుక్కుని. నెక్స్ట్ టైం అలాగే. హరే కృష్ణ మాతాజీ. హరే కృష్ణ, హరే కృష్ణ. అమృతవల్లి మాతాజీ, హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, చెప్పండి. నెక్స్ట్ ఇప్పుడు ఈ క్లాస్ కంటిన్యూషన్ సాటర్డేనే ఉంటుందండి, సాటర్డే 7కి? అంతే, లేదు ఫ్రైడే సాటర్డే. సో ఫ్రైడే రోజు మళ్ళీ ఇదే టైం 7కి ఉంటుంది. ఇప్పుడు ఫ్రైడే క్లాస్ ఈ రోజు అన్నారు కదా?
మొన్న ఫ్రైడే చెప్పలేదు కదా, సాటర్డే జరిగింది. ఆ మిస్ అయిన ఫ్రైడే క్లాస్ ఇప్పుడు కవర్ చేస్తున్నాం అన్నమాట. మళ్ళీ యాజ్ యూజువల్ ఫ్రైడే సాటర్డే ఉంటుంది. నెక్స్ట్ వీక్ వచ్చే ఫ్రైడే సాటర్డే ఉంటుంది. మాతాజీ ఇప్పుడు నేను ఫస్ట్ లెవెల్ క్విజ్ అయిపోయింది, నాది సర్టిఫికేట్ కూడా తీసుకున్నాను. ఇప్పుడు మళ్ళీ సెకండ్ లెవెల్ లో కూడా క్విజ్ ఉంటుందా ప్రతి దీనికి? ఉంటుంది. అంటే మీరు థర్డ్ లెవెల్ కి వెళ్ళాలి అంటే ఆ క్విజ్ కంప్లీట్ చేసి సర్టిఫికెట్ వస్తే థర్డ్ లెవెల్ కి వెళ్ళొచ్చు. ఓకే. ఇది మీకు ఇప్పుడు ఆ సర్టిఫికేట్ నాకు ఫస్ట్ లెవెల్ వచ్చిందని పెట్టాలా? అక్కర్లేదు. ఇప్పుడు అక్కర్లేదు, అది మీకు ఆల్రెడీ మీరు లెవెల్ 2 రిజిస్టర్ చేసుకోబట్టి ఇందులోకి వచ్చారు. ఇంకా అది అవసరం లేదు. మీరు ఇప్పుడే కాదు, మీరు ఈ సెకండ్ లెవెల్ అంతా ఇంకా 3 months టైం ఉంది. అదంతా ఫినిష్ అయ్యేటప్పటికి మీరు ఇవి ఫినిష్ చేసుకుని సెకండ్ లెవెల్ సర్టిఫికెట్ కూడా వస్తుంది. అది వచ్చిన తర్వాత మీరు మాకు సర్టిఫికెట్ పంపిస్తే మిమ్మల్ని థర్డ్ లెవెల్లో యాడ్ చేస్తాం. ఓకేనా? ఓకే మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. సో ఎవరైతే సెకండ్ లెవెల్ కంప్లీట్ చేసే సర్టిఫికెట్స్ వచ్చి థర్డ్ లెవెల్ కి వెళ్ళాలి అనుకున్న వాళ్ళు దయచేసి మీరు నాకు కానీ శ్రీదేవి మాతాజీ కానీ సర్టిఫికెట్ పంపించండి, మీ లెవెల్ 2 సర్టిఫికెట్. అప్పుడు మిమ్మల్ని థర్డ్ లెవెల్లో యాడ్ చేస్తాం. ఓకేనా? అది పద్ధతి. హరే కృష్ణ. ఓకే, హరే కృష్ణ అందరికి. ఈరోజు ఈ క్లాస్ ఎండ్ చేద్దాం. మళ్ళీ ఫ్రైడే కలుసుకుందాము. బై మిస్టేక్ రేపు అన్నాను, బట్ నెక్స్ట్ క్లాస్ మళ్ళీ ఫ్రైడే సాటర్డే ఉంటుంది. సో ఫ్రైడే మళ్ళీ ఈ క్లాస్ చూద్దాం. హరే కృష్ణ అందరికి. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ.